นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษา ศรัทธาญาติโยม คนดีตังหลาย คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำยามแลง ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยก๋านดูแลอำนวยก๋านโดยครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ได้เมตตาควบคุมดูแลรายก๋านและนำครูบาอาจ๋ารย์ซึ่งมีความรู้ความสามารถมาจัดรายก๋าน แต่ละวันผลัดเวียนเปลี่ยนกั๋นไป วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี ได้ฮับเมตตา ได้ฮับโอกาสจากครูบาอาจ๋ารย์ ได้เมตตาเกาะสัญญาณออกอากาศมาส่งมาตางสถานี ตี้จะทำก๋านส่งไปยังบ้านของศรัทธาญาติโยม ซึ่งก็มีหลายสถานีตวยกั๋น ศรัทธาญาติโยม มีสถานี 104.50 เมกะเฮิรตซ์ วัดฝายหิน มช. มหาวิทยาลัยเจียงใหม่ ซึ่งเป๋นวิทยุเพื่อก๋านศึกษาศาสนาและวัฒนธรรม วิทยุของคณะสงฆ์อำเภอฝาง 100.25 วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ 106.25 มนต์เสียงธรรมของอำเภอแม่แจ่ม ศรัทธา แล้วก็ 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปานเงิน อำเภอสันป่าตอง 89.50 บ้านทุ่งเรดิโอสันป่าตอง และระบบออนไลน์เนาะ ของเครือข่ายคลื่นสีขาว ตลอดเถิงสถานีวิทยุแหมหลายสถานี ตางเวียงป่าเป้า บางครั้งก็ได้เกาะสัญญาณไปช่วงนี้ บางทีก็จะเป๋นช่วงค่ำช่วงแลงสักหน่อยนึ่ง วันนี้บ่ฮู้ตี้ลำปางเกาะสัญญาณไปก่อเนาะ น้องๆ ตี้ลำปางเนาะ ท่านอาจ๋ารย์ถ้าสามารถเกาะสัญญาณ ลิงก์สัญญาณตี้ลำปางไปได้ ถ้าบ่มีรายก๋าน ใผจัดรายก๋านหยังอยู่ในช่วงนี้เนาะ ก็ขอเมตตาเกาะสัญญาณไปจิ่ม จะได้อู้ได้จ๋ากับปี้น้องตี้ลำปางของวิทยาลัยสงฆ์นครลำปางตวย ศรัทธาญาติโยมเข้ารายก๋านมาแล้ว วันนี้เป๋นวันตี้ 4 เนาะ วันพฤหัสบดีตี้ 4 เดือนสิงหา ศักราชพระพุทธาได้ 2565 พระวัสสาแล้ว ศรัทธาญาติโยม วันนี้ขึ้น 7 ค่ำ ออก 7 ค่ำ วันพูกก็จะ 8 ค่ำ วันพระเนาะ วันนี้ออก 7 ค่ำ เดือน 9 เหนือ เดือน 9 ใต้ เดือน 11 เหนือเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ปบกั๋นแล้วก็บ่แคล้วจะได้นำเรื่องราวดีๆ มาอู้มาจ๋ามากล่าวมาบอกกับศรัทธาอี่ป้ออี่แม่ตังหลาย อาทิตย์นึ่งเวลานี้ก็จะมาปบกั๋นวันนึ่งเนาะ ก็มีข่าวสารสาระธรรมพ่อง มีข่าวสารงานบุญตี้ครูบาอาจ๋ารย์ในเครือข่ายได้ร่วมกั๋นกึ๊ด ได้ร่วมกั๋นทำ ได้ร่วมกั๋นสร้าง ก็พยายามจะเอามาประกาศอนุโมทนาบุญแจ้งหื้อกับศรัทธาญาติโยมตังหลายได้ฮับทราบได้ฮับฟัง ขอบคุณตังศรัทธาตังหลาย ญาติโยมตังหลาย FC ตังหลาย เปื้อนๆ ในเฟซบุ๊กไลฟ์ ซึ่งบางส่วนบางคนก็ว่า โอ้ ติดต๋ามตางเฟซบุ๊กนี่สบายใจ๋ อาจ๋ารย์ว่าอั้น ได้หันภาพตวยนะ แต่จะเป๋นภาพของกิจกรรมต่างๆ เนาะ ถ้าภาพของอาตมาเองบางครั้งนั่งอยู่หน้าคอมพิวเตอร์จัดรายก๋าน มันเยียะนู้นเยียะนี้ มันยุกยุกยิกยิก เดี๋ยวจะดูบ่งามเนาะ ก็ขออนุญาตใจ๊ภาพกิจกรรมต่างๆ เนาะ ใส่เข้าไปหื้อศรัทธาติดต๋ามผ่อตวยไปอั้นนะเนาะ ศรัทธาญาติโยม ในช่วงตี้ผ่านมาเนาะ ก็ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว เฮาได้ร่วมทำกิจกรรมหลายสิ่งหลายอย่างตี้เป๋นบุญเป๋นกุศลหื้อศรัทธาญาติโยมตังหลายได้ร่วมบุญตวยกั๋นมา เริ่มตั้งแต่เรื่องราวของม่อนพระศรีสองเมืองดอยนางแก้วเนาะ ตี้ผ่านมา โอ้ ได้ฮับน้ำจิตน้ำใจ๋ เอื้ออารีจากอี่ป้ออี่แม่ตังหลาย ได้จ้วยกั๋นอุดหนุนจุนเจือจ้วยเหลือ จ๋นทำหื้อก๋านงานในก๋านก่อร่างสร้างแป๋ง อันศาลาก็ดี ก๋านย้ายพระเจ้าก็ดี ปิดทองพระเจ้าก็ดี ก๋านตบแต่งสถานตี้ ก๋านสร้างเจดีย์พระธาตุศรีสองเมือง ซึ่งจำลองพระธาตุดอยตุง สำรองพระธาตุดอยตุงสององค์ จำลองพระธาตุดอยสุเทพหนึ่งองค์ มาประดิษฐานไว้ ก็สำเร็จเสร็จสิ้นไปด้วยแรงจิตแรงใจ๋ของศรัทธาญาติโยม ก็เป๋นบุญตี้หมู่เฮาเต้าข้าตังหลายนึกเถิงบ่าใดก็อิ่มบุญบ่านั้นเนาะ อาตมาภาพเองนี้ได้ไปจ้วยเหลือครูบาอาจ๋ารย์ ได้ร่วมบุญร่วมกุศลกับศรัทธาปี้น้องมาโดยตลอด ก็ดีใจ๋ว่าครูบาอาจ๋ารย์แจ้งไปก็ดี อาตมาจัดรายก๋านบอกไปก็ดี อี่ป้ออี่แม่ก็ร่วมฮ่ายฮอมมาตลอด หลังจากนั้นครูบาอาจ๋ารย์เปิ้นไปอนุเคราะห์สงเคราะห์เนาะ โดยเฉพาะหลวงปู่พระครูปฏิภาณธรรมทิน ซึ่งเป๋นครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ามหาเถระของอำเภอเวียงป่าเป้า โอ้ ได้ไปแวะแอ่วเลาะแอ่วต๋ามวัดวาอารามต่างๆ หันเปิ้นถมดินตี้วัดแห่งนึ่งก็คือวัดทุ่งเศรษฐีหรือวัดแสนต่อ ศรัทธา หลวงปู่เปิ้นไปหันก็ว่า โอ้ จะเป๋นเจ้าภาพจ้วยถมดินมะ ว่าเปิ้นว่าดำเต้าใดอี้น่ะ เอาไปเอามาหลวงปู่นับเป๋นผู้นำบุญบอกศรัทธาญาติโยมไปใจ๊จ้วยกั๋นถมตี้ถมตาง บ่าเดี่ยวนี้ โอ้ เถิงขั้นต๋อนตี้แป๋งศาลาก๋านเปรียญแล้วศรัทธา โดยความอุปถัมภ์อุปถัมภ์ของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว มีหลวงปู่เป๋นเก๊า ท่านพระครูอภิวัฒนวิกรม ในฐานะลูกศิษย์ลูกหาลูกหลานก็สนองงานของหลวงปู่ ได้หาศรัทธาญาติโยมมาแป๋งเนาะ ฮู้สึกว่าเปิ้นจะมีก๋านฉลองสมโภชกั๋นในเดือนตุลาคมศรัทธา เดี๋ยวแน่นอนจะใดอาตมาจะแจ้งแหมกำ ความจริงเปิ้นแน่นอนแล้ว แต่ว่าอาตมาลืมวันตี้ไป วันตี้หยังยังจ๋ำบ่ได้เตื้อ ก็เดี๋ยวจะแจ้งหื้อทราบ เดือนตุลาก็มีงานตี้วัดทุ่งเศรษฐี วัดแสนต่อเนาะ ศรัทธาญาติโยม ส่วนตี้ผ่านมาเนาะ หลังจากแล้วดอยนางแก้วประมาณเดือนสองเดือน ศรัทธาก็มีครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮานี่แหละ ท่านพระครูกัลยาณปราโมทย์ ท่านพระครูอภิวัฒน์ ได้ฮับก๋านร้องขอจากศรัทธาญาติโยมปี้น้องบ้านเหล่ามณฑา บ้านเหล่าเป้า ว่า โอ้ อันตี้บ้านหมู่บ้านของเปิ้นนั้นมีวัดอยู่เหมือนกั๋น แต่ว่ามันอยู่ฟากฝั่งแหมถนนนึ่ง แล้วก็ศรัทธาญาติโยมคนเฒ่าคนแก่ตี้เกยเดินต้าเดินตางไปสะดวกนั้น บ่าเดี่ยวนี้บ่ค่อยสะดวกจริงๆ บ่สะดวกมาเป๋นเวลาหลายปี๋แล้ว เนื่องจากว่าถนนเส้นนั้นตี้ผ่านหมู่บ้านของเปิ้นนั้น ทำหื้อหมู่บ้านของเปิ้นเป๋นสองฝั่งถนน ตึงฝั่งตางตก ตางฝั่งตางออก ฝั่งตางใต้ ตางเหนือ ศรัทธา คั่นด้วยถนนสี่เลน รถวิ่งบ่บันยะบันยังแล้วศรัทธา มันเป๋นถนนเชื่อมระหว่างจังหวัด เชื่อมระหว่างอำเภอ รถก็เตียวไป ทุกวินาทีจะมีรถวิ่งผ่านหลายคัน ศรัทธาญาติโยม โอ้ คนเฒ่าคนแก่จะข้ามต้าข้ามตางลำบาก ก็มาปรารภอู้กับครูบาอาจ๋ารย์ อู้กั๋นมาเป๋นสิบสิบปี๋แล้ว ใค่ได้วัด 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 อยู่ฝั่งแหมตางฝั่งตางนึ่ง แต่ก็มันยังบ่มาเถิงเวลาของมันเนาะ สุดท้ายศรัทธาญาติโยมก็รบเร้าขอครูบาอาจ๋ารย์หื้อเมตต๋าจ้วยเหลือ แล้วก็ปรากฏว่ามีคนใจ๋ดีใจ๋งามเปิ้นบริจาคตี้ดินหื้อในสถานตี้ในพื้นตี้ตี้เหมาะสมในหมู่บ้านหั้น ก็เลยได้มีโอกาสก๋านสร้างวัดสร้างวา จื้อว่าวัดเหล่ามณฑาเกิดขึ้นตี้อำเภอดอยหล่อ ตี้ต๋ำบลดอยหล่อ อำเภอดอยหล่อ บ้านเหล่าเป้าหั้น ศรัทธาญาติโยม เริ่มดำเนินก๋านมาตั้งแต่เดือนมิถุนาเนาะ มิถุนา กรกฎา สิงหา กันยา กันยา เดือนกันยา ศรัทธา เดือนกันยา เออ บ่ใจ้กันยา ไปเถิงหยังเตื้อนี่ เมษา พฤษภา มิถุนา กรกฎา ประมาณเดือนพฤษภา มิถุนาเนี่ย ศรัทธา อาตมาจ๋ำวันได้บ่แน่นอน พอเริ่มต้นดำเนินก๋านกั๋นมา ก็ซึ่งเจ้าของตี้ดินเปิ้นได้มอบตี้ดินหื้อส่วนนึ่ง ราคาตี้ดินนั้นเปิ้นประเมินราคาประมาณ 6 ล้าน ศรัทธา แต่ว่าเจ้าของตี้ดินนั้น เนื่องจากเปิ้นอยากจะมอบไว้สร้างวัด โดยเปิ้นว่า ขอหื้อปี้น้องจาวบ้านจ้วยกั๋นแก้สัก 2 ล้านก็ปอ ส่วนตี้เหลือนั้นเปิ้นถือว่าเปิ้นถวายเนาะ ซึ่งจริงๆ แล้วมีคนติดต่อจะซื้อในราคา 6 ล้านแล้ว ศรัทธาญาติโยม ก็จาวบ้านก็เลยฮับไว้ แล้วก็ได้แก้เปิ้นไปบางส่วน แล้วก็เหลือแหมบางส่วน ตี้ผ่านมาก็มีศรัทธาญาติโยม อี่ป้ออี่แม่ร่วมกั๋นฮ้ายกั๋นฮอมมาโดยตลอดเนาะ ซึ่งอาตมาภาพก็ได้รับก๋านประสานงานหื้อเป๋นสะพานบุญ ก็ โอ้ ได้แนะนำไป แนะนำบุญกับศรัทธาญาติโยมไป ก็ปรากฏว่าเปิ้นได้ส่งปัจจัยมาฮ้ายมาฮอม อาตมาก็โอนไปหื้อตางวัดเรื่อยๆ เนาะ อันนี้ก็ดีใจ๋ว่าเฮาได้มีส่วนในก๋านตี้จ้วยเหลือครูบาอาจ๋ารย์ สร้างก๋านสร้างงานหื้อกับปี้น้องศรัทธาญาติโยม สร้างความสบายอกสบายใจ๋หื้อศรัทธาญาติโยม เป๋นสะพานบุญหื้อเปิ้น วันนี้ก็มีขยับโอนมา แต่ว่าโอนมาในนามของวัดเป๋นตี้เรียบร้อยแล้ว อาตมาก็บ่ต้องทำหน้าตี้โอนส่งหื้อไปแต่ประก๋านใดเนาะ เปิ้นโอนมาแต่เจ๊า แต่ว่าฝากหื้อประชาสัมพันธ์บอกจิ่มเน่อต้านอาจ๋ารย์ว่าอั้นเนาะ พอได้หันว่า อันเปิ้นโอนมา อาตมาก็ดีใจ๋ ก็ขออนุโมทนาหื้อเปิ้นเน่อ อนุโมทนาหื้อ แต่เจ๊านี้ก็โยม เปิ้นอยู่ แม่อินทนินท์ ศรีติเนาะ บ้านแม่สูนน้อย ตำบลแม่สูน อำเภอฝาง จังหวัดเจียงใหม่ อี่แม่โอนมาตี้โยมแม่จงดี หื้อโยมแม่จงดีโอนไปตี้วัดเหล่ามณฑา แหมกำนึ่ง ก็ต้องอนุโมทนาบุญเนาะ กับศรัทธาญาติโยมปี้น้องเมืองฝางของเฮาเนาะ หลายต้านตวยกั๋น อี่ป้ออี่แม่ตังหลาย ตี้ปี้น้องเมืองฝางเฮาเนี่ย โอ้ บ่ได้ละ บ่ได้ทิ้งเครือข่ายคลื่นสีขาว พยายามมีก๋านมีงานหยังมาจ้วยเหลือตลอด ทั้งๆ ตี้ส่วนใหญ่คลื่นสีขาวเฮานี้ก็บ่ค่อยได้ไปร่วมบุญกับปี้น้องเมืองฝางนักหนาสักเต้าใดเนาะ เพราะบางครั้งบางทีเปิ้นก็บ่ได้บอกผ่านมาเต้าใด แต่เวลามีก๋านมีงานตางคลื่นสีขาวของเฮานี้ เปิ้นก็จ้วยมาตลอด จะใดก็ต๋ามคลื่นสีขาวเนาะ เฮาบ่ทิ้งกั๋น ถ้าเปิ้นมีก๋านมีงาน โดยเฉพาะวัดพระบาทอุดม ในพื้นตี้ของตางเมืองฝางเนี่ย ตี้ศรัทธาญาติโยมอยู่พื้นตี้ใดก็แล้วแต่เนาะ มีเรื่องราวดีๆ หยังก็แจ้งมาบอกเต๊อะเนาะ แจ้งมาบอกตางอาตมาก็ได้ หรือว่าบอกตี้ครูบาอาจ๋ารย์ เฮาก็จะร่วมด้วยจ้วยกั๋น จ้วยเหลือกั๋นประชาสัมพันธ์ บอกบุญบอกกุศลไปหื้อคนตังหลายได้ร่วมด้วยจ้วยกั๋นฮ้ายฮอมมา ทุกท่านตี้ฮ้ายฮอมมาตี้วัดเหล่ามณฑาเนาะ ตี้ผ่านอาตมาก็พยายามจะประชาสัมพันธ์ออกอากาศหื้อไปเรื่อยๆ เพื่อจะเป๋นก๋านสร้างบุญด้วยกั๋น อนุโมทนาบุญหื้อกับอี่ป้ออี่แม่ แล้วก็ตางครูบาอาจ๋ารย์เนาะ ต้านพระครูอภิวัตรก็ดี ต้านอาจ๋ารย์พระครูกัลยาณประโมทย์ก็ดี ตุ๊ลุงยองก็ดี ส่วนใหญ่ก็จะมีคนฮ้ายฮอมมา เปิ้นก็ประกาศออกอากาศหื้อศรัทธาญาติโยมได้รับทราบ หรือว่าใผก็ต๋ามตี้ฮ้ายฮอมมาแล้ว อี่แม่ยังบ่มีจื้ออี้นะ ก็รอเป๋นระยะระยะไปเนาะ อี่ป้ออี่แม่ตังหลาย ก๋านทำบุญเนาะ บางครั้งนั้นเฮาฮ้ายฮอมมาแล้ว บางคนก็รอจะฟังจื้ออยู่ พอเปิ้นบ่ฟังจื้อ บ่ประกาศจื้อก็บ่ม่วนใจ๋ ก็ตุ๊กใจ๋ ถ้าเป๋นอย่างอั้นนี้ ทำบุญไปแล้วตุ๊กใจ๋ จะไปเยียะ จะไปทำ อี่ป้ออี่แม่ตังหลาย ถ้าทำไปแล้วก็ขอหื้อว่าบุญนั้นเกิดขึ้นขณะตี้เฮาตั้งใจ๋ เกิดขึ้นขณะตี้เฮาได้ยื่นสตางค์หื้อเปิ้น เกิดขึ้นขณะตี้เฮาโอนตังค์ไปแล้ว บ่ได้เกิดขึ้นในขณะตี้เปิ้นอนุโมทนาประกาศแต่อย่างใด ก๋านอนุโมทนาประกาศนั้นเพียงแต่จะอนุโมทนาหื้อคนอื่นเปิ้นได้ฮู้ แต่ตั๋วอี่ป้ออี่แม่ฮู้ไปแล้ว แล้วก็ได้บุญไปแล้ว เพราะฉะนั้นบ่ต้องกังวล แล้วปัจจัยตังค์ทุกบาททุกสตางค์ตี้อาตมาฮับมาก็ดี ตี้ครูบาอาจ๋ารย์ฮับมาก็ดี เฮาก็ส่งต่อไปตี้วัดเหล่ามณฑา บ่มีจะหยิบจะยืมจะเก็บไว้แน่นอนเนาะ เพราะตังหมู่นี้เป๋นตังกุศล เป๋นตังบุญ เป๋นตังสีขาว เป๋นปัจจัยสีขาว เปิ้นต้องก๋านหื้อได้บุญได้กุศล เฮาก็อยากจะสร้างบุญสร้างกุศล อาตมาซ้ำฮ้าย ครูบาอาจ๋ารย์ซ้ำฮ้าย มีเต้าใดเปิ้นเยียะหยังก็ฮอมติ๊กๆ อะ ศรัทธา เปิ้นเยียะหยังก็ฮอม เปิ้นเยียะหยังก็ฮอม เออ ฮอมไปเรื่อยๆ เพราะว่าเฮาบ่มีนักมีหนาหยัง เปิ้นมี 10 ฮอม 10 เปิ้นมี 20 ฮอม 20 เฮาก็เช่นเดียวกั๋น มี 10 มี 20 ก็ฮอมไปก่อน มี 100 มี 1000 จ๋ำเป๋นก็ทำไปก่อน ก๋านทำบุญสุนทรทาน ศรัทธา รอวัน รอเวลา เดี๋ยวก่อน บึดก่อน วันนึ่งก่อน วันตึงก่อน สุดท้าย เออ หมดแฮงเหีย ละไปเหีย จากไปเหีย บ่ได้ทำสักกำ ศรัทธา กึ๊ดจะดีแต๊ จะทำ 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 แต่ถ้าเฮาบ่ลงมือทำ ก็บ่ได้ทำ พอบ่ได้ทำ บุญมันก็บ่เกิดเนาะ อันนี้ก็ขอบคุณอนุโมทนาบุญกับอี่ป้ออี่แม่เนาะ ขออนุญาตประกาศงานเนาะ ของครูบาอาจ๋ารย์เต้าตี้ผ่านมานั้น อาตมาเองก็ได้อู้ไปในรายก๋านตี้จัดตี้ลำปางเนาะ เกือบจะทุกวันตี้จัดรายก๋าน ศรัทธา คืองานตี้ครบรอบ 10 ปี๋ตี้สถาบันธรรมาภิวัฒน์เนาะ ของครูบาอาจ๋ารย์ท่านพระครู ท่านอาจ๋ารย์สาธิต พระอาจ๋ารย์สาธิต ธีรปัญโญเนาะ ซึ่งท่านอาจ๋ารย์นั้นเป๋นครูบาอาจ๋ารย์ตี้จัดรายก๋านกับคลื่นสีขาวของเฮามาเมินมานานเนาะ มาเมินมานานก่อนอาตมาเมินแล้ว ศรัทธาญาติโยม ซึ่งต้านอาจ๋ารย์ได้ทำงานกับต้านพระครูอภิวัฒนวิกรมมาเมินแล้ว ศรัทธา ตั้งแต่เฮียนตวยกั๋น เป๋นนักศึกษาตี้มหาวิทยาลัยเจียงใหม่ตวยกั๋น คบหากั๋น แล้วก็จัดรายก๋านเผยแผ่ธรรมตวยกั๋นมาโดยตลอด ศรัทธา จ๋นมาเถิงคลื่นสีขาวก็ร่วมมือทำงานตวยกั๋น ต้านอาจ๋ารย์จะมีรายก๋านเปิ้นต๋อนวันจันทร์ วันอังคาร ศรัทธา ตั้งแต่ตี 3 เถิงตี 5 เนาะ เถิงตี 5 เถิง 6 โมงเนาะ หรือว่าตี 4 ประมาณเนี้ย ศรัทธา ต้านอาจ๋ารย์ก็จัดรายก๋านมาเมินแล้ว ซึ่งต้านอาจ๋ารย์ได้มาสร้าง มีโยมถวายตี้ดินแล้วก็ได้มาสร้างสถาบันธรรมาภิวัฒน์เนาะ สถาบันธรรมาภิวัฒน์คือสถาบันตี้ส่งเสริมหื้อคนตังหลายได้เปิ้งปาตั๋วเอง ได้มาปฏิบัติธรรม เป๋นศูนย์อบรมเยาวชน เป๋นศูนย์อบรมผู้สูงอายุ เป๋นศูนย์ปฏิบัติวิปัสสนากรรมฐาน เป๋นศูนย์ในก๋านฮับนักศึกษาจากมหาวิทยาลัยเจียงใหม่ พระภิกษุสงฆ์องค์เณรมาเรียนสมทบตี้วิทยาลัยเทคโนโลยีก๋านไฟฟ้าแม่เมาะเนาะ เอามาเฮียนแต่ละรุ่นก็หลายรูปหลายองค์ ก็มาพักตี้สถาบันธรรมาภิวัฒน์ สถาบันธรรมาภิวัฒน์นอกจากเรื่องอบรมเรื่องสั่งสอนหมู่นี้แล้ว ศรัทธาญาติโยมยังทำในเรื่องของเศรษฐกิจพอเพียง ในเรื่องของสิ่งแวดล้อม ในเรื่องของความปลอดภัยของผู้บริโภค หลายอย่างหลายเรื่องหลายราว ท่านอาจารย์สาธิตได้ดำเนินการในนามในฐานะของพระภิกษุสงฆ์องค์สังฆเจ้า ผู้ตี้สนใจ๋ในเรื่องของการสงเคราะห์ช่วยเหลือพี่น้องประชาชน ตี้สำคัญนั้นก็คือการนำพระธรรมคำสั่งสอนของพระพุทธเจ้ามาเผยแผ่ในนามของสถาบันธรรมาภิวัฒน์ เริ่มดำเนินการมาตั้งแต่วันที่ 17 สิงหา เมื่อ 10 ปี๋ย้อนหลังไป ศรัทธา เริ่มต้นมีตี้ดิน 4-5 ไร่ ต่อจากนั้นครูบาอาจารย์ในเครือข่ายคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม แล้วก็ครูบาอาจารย์หลายรูปหลายองค์ พร้อมกับคณะศรัทธาญาติโยม ไปจัดผ้าป่า ไปแอ่วหาท่านอาจารย์สาธิตเนาะ ก็ได้ระดมทุนรวบรวมปัจจัย ซื้อตี้ดินถวายสถาบันธรรมาภิวัฒน์ ก็ขยายตี้ดินไปเรื่อยๆ ศรัทธา พอขยายตี้ดินได้ ท่านอาจารย์ก็เอามาทำเป๋นแปลงสาธิตปลูกเศรษฐกิจ พืชหมุนเวียน ปลูกพืชผักผลไม้ต่างๆ ศรัทธา เอาก็ทำหื้อเป๋นแหล่งเรียนรู้เศรษฐกิจพอเพียงของอำเภอแม่เมาะ มีการดูงาน มากลุ่มนั้นกลุ่มนี้มาดูงานโดยตลอด ถือว่าสิ่งตี้ครูบาอาจารย์เปิ้นเยียะเปิ้นทำนั้นเกิดประโยชน์ต่อวงกว้าง ต่อสังคมกว้าง หน่วยงานราชการก็ดี ตางอำเภอเนาะ ตางเทศบาล ตาง อบต. ต่างๆ หน่วยงานราชก๋านในพื้นตี้ โรงร่ำโรงเรียนต่างๆ กลุ่มต่างๆ กลุ่มอาชีพสตรี กลุ่มผู้สูงอายุ กลุ่ม อสม. ได้ไปใจ๊เป๋นฐานในก๋านฝึกอบรมเรื่องต่างๆ อยู่ตลอดเวลา ศรัทธา แสดงว่าสถาบันธรรมาภิวัฒน์นั้นเกิดขึ้นมาแล้วก็สร้างคุณูปการหื้อกับวงก๋านพระพุทธศาสนา วงก๋านก๋านเผยแผ่ และตี้สำคัญได้เป๋นสถาบันตี้อุดหนุนจุนเจือจ้วยเหลือปี้น้องจาวบ้านหื้ออยู่ดีมีสุข หื้อลูกหื้อหลานในพื้นตี้ หื้อคนเฒ่าคนแก่ในพื้นตี้ ตลอดเถิงต่างพื้นตี้ตังหลายนะ ได้บุญได้กุศลจากก๋านสร้างสถาบันธรรมาภิวัฒน์ แล้วก็ได้ใจ๊ประโยชน์อย่างเต๋มตี้ ครบวงจร ศรัทธา บัดนี้ครบรอบ 10 ปี๋ จะเถิงในวันตี้ 17 เดือนนี้แล้วเนาะ เดือนสิงหานี้แล้ว วันตี้ 17 นี้แล้ว จะเถิงวันครบรอบ วันปุธตี้ 17 สิงหาคม ศรัทธา เหลือแหมบ่กี่วันแล้วเนาะ บ่าเดี่ยวนี้จะเถิงนะ เพราะฉะนั้นก็ขอประกาศ ประแจ้งประกาศนำเรียนครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าผู้จัดรายก๋านทุกรูปทุกองค์ ศรัทธาญาติโยมทุกท่าน ว่าวันตี้ 17 สิงหา 2565 นี้ เป๋นวันครบรอบ 10 ปี๋แห่งก๋านก่อตั้งสถาบันธรรมาภิวัฒน์ ซึ่งอยู่ตี้บ้านสบเติ๋น ต๋ำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ครูบาอาจ๋ารย์ได้ขอนิมนต์เนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าทุกท่าน ตี้อยู่ในเครือข่ายเดียวกั๋น ได้มีโอกาสประชาสัมพันธ์ตางสถานีวิทยุก็ดี หรือว่าได้อู้ได้จ๋ากับศรัทธาญาติโยมวันศีลวันพระก็ดี ขอเมตต๋าจ้วยประชาสัมพันธ์เจิญจวนศรัทธาญาติโยม ไปร่วมกิจกรรมตวยกั๋น โดยก๋านรวมกลุ่มก๋านเดินทางไปตวยกั๋นเป๋นกลุ่มเป๋นหมู่ แต่ว่าก๋านเดินทางนั้นก็ขอหื้อเดินทางไปกั๋นเอง รวมกลุ่มไปกั๋นเอง เอารถตู้เหมารถไป เอารถส่วนตั๋วไป จะเป๋นรถตู้ก็ได้ รถสี่ล้อก็ได้ ถ้าบ้านใดเมืองใดมากั๋นนักกั๋นหลาย ก็จะเป๋นรถบัสมาก็ได้เนาะ เดินตางไปตี้แม่เมาะสะดวก ศรัทธา หนต๋าหนตางอย่างดี ไปเถิงปู๊นเลย ไปเถิงสถาบันธรรมาภิวัฒน์ รถบัสรถตู้ไปได้สบายมากเนาะ ก๋ำหนดก๋านเนาะ วันตี้ 17 สิงหานั้นเนาะ สิงหาคม 2565 ปี้น้องตี้เดินตางจากละปูนเจียงใหม่ ผ่านตางตั๋วเมืองเจียงใหม่ เฮาไปปบปะกั๋นเนาะ ตี้ตลาดตุ้งเกวียน ออกตั้งแต่ตี๋ 5 ตี๋ 4 ตี๋ 5 ก็แล้วแต่ ไปเถิงตุ้งเกวียนหื้อกะประมาณเวลา 7 นาฬิกาต๋อนเจ๊าเนาะ 07.00 นาฬิกา เพื่ออะหยัง เพื่อจะรับประทานอาหารกั๋นตี้หั้น เพื่อจะมอบป้ายแต่ละรถแต่ละคัน คันตี้ 1 คันตี้ 2 คันตี้ 3 อย่างเฮาเกยเยียะกั๋นกู้เตื้อ จะได้หื้อผู้นำบุญแต่ละคันแต่ละกลุ่ม ได้ดูแลกั๋นเองไปตวยกั๋น โอ้ ไห้ฮอมตวยกั๋นแล้วแต่นะ เปิ้นจะนับเป๋นคันเป๋นคัน มันสะดวกดี ศรัทธา มันจะบ่วุ่นวะวุ่นวายเนาะ เวลา 7 นาฬิกา 30 นาที จะออกเดินทางจากตลาดตุ้งเกวียนไปยังสถาบันธรรมาภิวัฒน์อำเภอแม่เมาะ กะว่าจะเถิงตี้สถาบันธรรมาภิวัฒน์นั้นประมาณเวลา 9 นาฬิกานะ เพื่อจะเดินทางไปเถิงหั้น มันจะปอดีกับเวลาตี้ โอ้ ได้ไปเถิง 9 นาฬิกา มันได้อู้ได้จ๋ากั๋น ศรัทธาญาติโยม ปะคนนั้นปะคนนี้ โอ้ ลู่จะฮอม อันได้ข่าวว่าเปิ้นจะตั้งอันนี้นะ อี่แม่ได้ยินว่ามีหยังพ่องก่อ มีต้นไม้กะฮอมตี้ไหน ไปฮอมต้นไม้ ไปฮอมปัจจัยเรื่องก่อตั้งก๋องทุน ก๋องทุนเป๋นมูลนิธินะ เป๋นมูลนิธิสถาบันธรรมาภิวัฒน์ ก็ไป ถ้าไปเจ๊าๆ ก็ตันฮอมนั้นฮอมนี้ ศรัทธาญาติโยม ถ้าไปขวาย 10 โมง 11 โมง มันก็วุ่นวะวุ่นวายกับโฮงตาน กับก๋านกิ๋นก๋านไหว้กั๋นเนี่ย มันบ่ได้อู้กั๋นเนาะ ไปเถิง 9 โมงนี่มันจะได้อู้กั๋นหน้อย ส่วน 9 นาฬิกาเถิง 11 นาฬิกานี่ทำบุญกั๋นต๋ามอัธยาศัย ใค่ทำบุญหยัง ใค่อู้ใค่จ๋าหยัง ใค่สนทนากั๋น โอ้ คนนั้นคนนี้รถตู้คันนั้น อี่แม่มาจากปู๊นกา เมืองฝางกา เกยหันหน้ากั๋น บ่ปะกั๋น เปิ้นก็อู้จ๋ากั๋นสะดวกโยธิน สะดวกสบายเนาะ เวลา 11 นาฬิกา 12 นาฬิกา ถวายภัตตาหารเพลแด่พระสงฆ์ แล้วเจิญศรัทธาญาติโยมรับประทานอาหารต๋ามโฮงตาน โดยพร้อมเพรียงกั๋น 12 นาฬิกาเป๋นต้นไป ร่วมกิจกรรมกับสถาบันธรรมาภิวัฒน์ กิจกรรมก็มีหลายอย่าง มีก๋านเสวนา มีงานนู้นงานนี้เนาะ ศรัทธาญาติโยม อันนี้คือกำหนดก๋านฝ่ายหมู่เฮา ฝ่ายของตางสถาบันธรรมาภิวัฒน์นั้น เปิ้นกำหนดก๋าน เปิ้นก็จะมีรายละเอียดว่า ช่วงเวลานั้น อาจจะเป๋นก๋านนั่งอู้จ๋า ก๋านพูดคุยกั๋น เสวนากั๋น จะถวายผ้าป่าช่วงนั้นช่วงนี้ อันนั้นเดี๋ยวก็จะประกาศแจ้งหื้อทราบแหมกำเนาะ ใก้วันงานก็ แต่ต๋อนนี้นั้น ใผจะมาตวยกั๋นเป๋นหมู่เป๋นคณะจะได้ อาตมาคิดว่าปี้น้องศรัทธาคลื่นสีขาวของเฮามีประสบก๋ารณ์ในก๋านจัดก๋านจัดงาน ไปงานร่วมกั๋นแล้ว อย่างเฮาไปตานเตียนเนี่ย อู้กั๋นบ่ากี่วัน ศรัทธาญาติโยม ปะโตโตโต มากั๋นมืดฟ้ามัวดิน รถหลายคัน 50-60 กว่าคันนี่ มันไปหน่อยๆ ในบ่าได้ เครือข่ายคลื่นสีขาวของเฮาเนาะ ไปไหนทีนี้บ่าก่อนนี่ 200-300 คัน บ่าเดี่ยวยังยอบลงไป เนื่องจากเศรษฐกิจตวย เนื่องจากอันโรคภัยไข้เจ็บยังบ่ปลอดภัยเตื้อตวย แต่ต๋อนนี้ทุกอย่างมันดีขึ้นแล้วศรัทธา ก๋านบุญก๋านกุศลนั้น โอ้ ถ้าเฮามัวรอผัดวันประกั๋นพรุ่งหั้นนะ เมื่อกั๋วหั้นกั๋วนี้บ่ได้ทำสักเตื้อเนาะ อาตมาได้ยินครูบาอาจ๋ารย์ต้านนึ่งได้อู้ว่า โต้ ถ้าเฮาบ่กึ๊ดบ่เยียะกั๋นนะ บ่าเดี่ยวนี้นะ ดอยนางแก้วก็เป๋นดอยนางแก้วจ๊อกป๊อกหั้นน่ะ เจดีย์พระธาตุก็ยังบ่เกิด เฮาเยียะกั๋นก่อนตี้โรคระบาดนี่ ขนาดเปิ้นห้ามนะศรัทธา ตางก๋านเปิ้นห้ามว่า โอ้ ห้ามชุมนุมเน่อ เออ เฮาก็ว่าบ่ชุมนุมนะ ไปหั้นใผทำบุญแล้วก็กลับ ไปทำบุญแล้วก็กลับ อี้น่ะ บ่หื้อชุมนุมอยู่หั้น ก็เยียะอย่างอั้นแต๊นะศรัทธาญาติโยม แล้วก็ทำหื้องานเฮาผ่านพ้นไปจ๋นสำเร็จเสร็จสิ้น บางคนก็ละจากหมู่เฮาไปโดยตี้ได้ทำบุญกับม่อนสีสองเมืองตวยเนี่ย อย่างแม่ยายอ้วนเนี่ย อาตมาบ่มีวันลืม โอ้ ไปเซาะหาอาตมาตี้อันดอยนางแก้วใค่หันวะ ขาดคนเดียวตี้ยังบ่หันกำเตื้อ ตนอื่นหันหมดแล้ว ใค่หันมหาสมชาติ ปัตโตธัมโม ไปนั่งรอ อาตมาลงมาหาบ่ปะ นึกว่าเปิ้นอยู่ตี้พระธาตุ แต่เปิ้นนั่งอยู่ตี้คันไดลุ่มปู้น เปิ้นขึ้นบ่ได้ บ่ได้ปะกั๋นสักกำ ศรัทธาเสียใจ๋จ๋นกึ๊ดมาเถิงบ่าเดี่ยวนี้ว่า โอ้ บ่ได้หัน บ่ได้อู้ บ่ได้ตั๊กตายกับแม่ยายอ้วนกำ ไปลาเปิ้นต๋อนตี้เปิ้นนอนอยู่ในหีบศพหั้นแล้ว เออ บ่ฮู้เรื่องกั๋นแล้วเนาะ อันนี้ก็เป๋นงานของครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยม ศรัทธาญาติโยมตี้จะร่วมเป๋นเจ้าภาพต้นไม้เนาะ ต้นไม้ต้นละ 200 200 ก็ไล่ร่วมกั๋นฮ่ายกั๋นฮอมมา หรือว่าจะร่วมกั๋นเป๋นเจ้าภาพโฮงตาน จะใดไปมานั้นก็แจ้งไปตี้ท่านพระอาจ๋ารย์สาธิต ธีระปัญโญได้เนาะ ศรัทธาญาติโยมฟังรายก๋านเปิ้นต๋อนวันอังคารต๋อนเจ๊า อาตมาว่ามีเบอร์ของท่านอาจ๋ารย์สาธิตกั๋นหมดแล้วเนาะ คนตี้ตั้งอกตั้งใจ๋จะเป๋นเจ้าภาพโฮงตานจะใดก็แจ้งหื้อเปิ้นทราบหื้อสักเล็กน้อย อี่แม่จะเอานั้นไปเน่อ อี่แม่จะเอานี้ไปเน่อ จ๋ำนวนเต้าใดเอี้ย แจ้งหื้อเปิ้น เปิ้นจะได้ลงไว้ จะได้ประเมินได้ว่า โอ้ ถ้าคนมาเป๋นปันเอี้ย แล้วโฮงตานมันบ่ปอ อาจ๋ารย์เปิ้นก็จะได้เซาะหาอาหาร หรือว่าเซาะหาโฮงตานทำอาหารเพิ่มเติมแหมเนาะ อันนี้เป๋นก๋านแบ่งเบาภาระของครูบาอาจ๋ารย์ เป๋นก๋านเอาบุญโดยครูบาอาจ๋ารย์ อาตมาคิดว่างานนี้เป๋นงานพิสูจน์ใจ๋ เป๋นงานวัดใจ๋กั๋น ศรัทธาญาติโยม ซึ่งเป๋นผู้ฟังตางสถานีวิทยุในเครือข่ายคลื่นสีขาว ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ท่านพระครูอภิวัฒน์ ตลอดเถิงทีมงานทุกท่านทุกคน ได้มีน้ำจิตน้ำใจ๋ นำพระธรรมคำสั่งสอน ไปค้นไปคว้า ไปฝึกปฏิบัติ ไปหัดกับต๋นกับตั๋วมา เอามาอู้มาจ๋า มาเล่ามาบอกมากล่าวหื้อศรัทธาญาติโยม ได้ฮับฟังอยู่ตลอดทุกๆ วัน ตี้สถานีวิทยุเฮาปกติก็ทุกๆ วันตี้เฮาปบปะกั๋นศรัทธา ก็ได้อาศัยน้ำธรรมกำสอนจากครูบาอาจ๋ารย์ มาจัดรายก๋านมาอู้มาจ๋า เวลาครูบาอาจ๋ารย์เปิ้นมีก๋านมีงานนั้น ศรัทธาก็บ่เกยทอดทิ้ง ศรัทธาตังหลายก็มาจ้วยอยู่ตลอด มันเป๋นภาพตี้งดงามศรัทธา น้ำพึ่งเรือเสือพึ่งป่า ครูบาอาจ๋ารย์บวชมา เป๋นพระสงฆ์องค์สังฆเจ้าในพระพุทธศาสนา มีบาตรแก่นเดียวศรัทธา กับข้าวกับป๋าก็ได้จากศรัทธาญาติโยมตึงนั้น อาหารก๋านกิ๋นได้จากศรัทธาญาติโยมดูแล ตลอดเถิงผ้านุ่งครัวใบ ผ้านุ่งห่ม สบงจีวรต่างๆ ชุดแรกบวชคนเดียว อาจจะเป๋นซื้อเอง ญาติโยมป้อแม่ซื้อหื้อ แต่ต่อจากนั้นมาส่วนใหญ่นั้นคืออยู่ได้ด้วยศรัทธาญาติโยมทั้งหมด ครูบาอาจ๋ารย์เปิ้นก็สำนึกเถิงคุณของศรัทธาญาติโยม บวชมาแล้วก็ปฏิบัติดีปฏิบัติชอบ มีโอกาสฮ่ำเฮียนก็ไปฮ่ำไปเฮียน มีเวลาเผยแผ่ก็ทำหน้าตี้เผยแผ่ เอาน้ำธรรมคำสอนมาอู้มาจ๋า มาบอกมากล่าวหื้อกับศรัทธาญาติโยม ปฏิบัติหันจาใดก็เอามาบอก ได้ฮ่ำเฮียน ได้ฮับฮู้อะหยังดีๆ ก็เอามาบอก อันนี้ก็คือทุกคนเนาะ มันมีความพึ่งพาอาศัยกั๋น ศรัทธาญาติโยมปึ้งครูบาอาจ๋ารย์ เรื่องของกำฮู้ เรื่องของก๋านปฏิบัติ เรื่องของก๋านนำทำสิ่งดีสิ่งงาม นำทำบุญทำกุศล ครูบาอาจ๋ารย์ก็ปึ้งศรัทธาญาติโยมตังปัจจัยสี่ ความเป๋นอยู่ต่างๆ เพราะเป๋นพระสงฆ์องค์สังฆเจ้าจะไปเยียะไฮ่เยียะนา ไปลงทุนทำนั้นทำนี้หื้อเกิดก๋ำไรแล้วเอามาสร้างบุญสร้างกุศลก็บ่ใจ้ศรัทธา มีแต่จะประพฤติปฏิบัติสร้าง สั่งสมปุญญาปารมี หื้อญาติโยมตังหลายได้ไหว้ได้สา ได้ปึ้งบุญญาปารมี ต่างคนต่างทำหน้าตี้ของกั๋นเนาะ เมื่อครูบาอาจ๋ารย์ทำหน้าตี้สมบูรณ์ เฮาตังหลายก็ควรจะสนับสนุนจ้วยเหลือ เมื่อศรัทธาญาติโยมขาดตกบกพร่อง ครูบาอาจ๋ารย์ฮู้ข่าวทราบข่าวก็ไปจ้วยเหลือเตื้อเติมเหมือนกั๋น โดยก๋านบอกบุญพ่อง โดยก๋านไปจ้วยเหลือส่วนตั๋วพ่อง ส่วนสังคมส่วนรวมพ่อง อันนี้ก็เปิ้งปากั๋นอย่างอี้มาโดยตลอดศรัทธาญาติโยม วันนี้อี่ป้ออี่แม่ตังหลาย ก็คงจะเตรียมตั๋วกั๋นแล้ว จะไปแอ่วสถาบันธรรมภิวัตน์ตวยกั๋น ปะกั๋นแน่เนาะ อาตมานี้บ่หนีอี่ป้ออี่แม่ไปไหน ยกเว้นอย่างเดียว ถ้าวันนั้นโดนกักตั๋วก็หมดสิทธิ์ตี้จะไปแอ่วหาอี่ป้ออี่แม่ แต่ถ้าหากว่าปกติแล้วบ่มีปัญหาหยัง อาตมาจะต้องไปจ้วยเหลือครูบาอาจ๋ารย์อย่างแน่นอน เพราะท่านอาจ๋ารย์สาธิตนั้น ถือว่าเป๋นครูบาอาจ๋ารย์รูปแรกองค์แรกตี้นำปาอาตมาหื้อได้มาฮู้จักกับอี่ป้ออี่แม่ ฮู้จักกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ถ้าบ่มีท่านอาจ๋ารย์สาธิต ธีระปัญโญ ปาอาตมามาฮู้จักกับท่านพระครูอภิวัตร ก็คงบ่มีโอกาสจะได้มานั่งอู้แจวอู้แจวอยู่ตรงนี้ คงบ่มีโอกาสได้ร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ กลุ่มตี้มีศักยภาพสูงในก๋านเผยแผ่พระพุทธศาสนาตังเครือข่ายคลื่นสีขาวแบบนี้แน่นอนศรัทธาญาติโยม เพราะฉะนั้นบุญคุณตี้ครูบาอาจ๋ารย์มีต่ออาตมานั้น บ่มีวันลบเลือน บ่มีวันลืมเลือน จะอยู่ติดตั๋วของอาตมา ติดใจ๋ของอาตมาไปตลอดจ๋นตราบชีวิตนี้จะหาไม่ ตราบตี้จะเป๋นผงธุลีดิน อาตมาเถิงจะลืมสิ่งเหล่านี้ไปได้ เกิดมาจาติใดก็ต๋ามก็ขอหื้อได้อุปัฏฐากอุปถัมภ์รับใจ๊ครูบาอาจ๋ารย์อย่างอี้ตลอดไปเรื่อยไป ในกลุ่มตี้มีแต่ก๋านสร้างคุณงามความดีต่อกั๋นจะนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายก็ได้เป๋นส่วนนึ่งเนาะ ในก๋านจ้วยเหลืออาตมาตี้ผ่านมาเช่นเดียวกั๋น เอ้า ชั่วโมงต้น ชั่วโมงแรกนี้ อู้เรื่องราวของสถาบันธรรมาภิวัตน์ ทักทายอี่ป้ออี่แม่มาเป๋นเวลาพอสมควรแล้วเนาะ อาตมาก็ขอนำส่วนตี้เป๋นเงื่อนเป๋นงำเป๋นสารธรรมตี้จะเกิดประโยชน์กับศรัทธาอี่ป้ออี่แม่ ได้มาอู้มาจ๋า เป๋นเรื่องเป๋นราวเป๋นสาระเนาะ ในช่วงนี้ เหียสักเล็กสักน้อยก่อน ก่อนตี้เฮาจะเจอกั๋นในชั่วโมงตี้สองต่อไปแหม ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย หลายคนเนาะ เฮาเกิดมาเฮาอยู่เมินมาแล้ว ตี้ฟังรายก๋านของอาตมาอยู่นี้ ส่วนใหญ่ก็ 50 ขึ้นนะ 50 อัพ 40 ป๋ายนี่มีน้อย 50 ขึ้นไป ส่วนใหญ่ 50 60 70 80 90 หมู่เฮาตังหลายนี้ถือว่าเป๋นผู้สูงวัย เป๋นวัยทอง เป๋นวัยคุณภาพ เป๋นวัยไม้ไกลฝั่งเนาะ เป๋นวัยตี้มีก๋ำไรชีวิตนัก ศรัทธาญาติโยม ก๋ำไรในชีวิตนักจาใด ก็เฮาอยู่เมิน เฮาก็มีก๋ำไรตึงวันตึงวัน บ่าเดี่ยวนี้อาตมาตั๋วเก่านี่นะ ตื่นมาบ่าเจ๊าก็กึ๊ดว่า โอ้ มีก๋ำไรแหมวันแล้วเนาะ ป้ออาตมานี่เสียชีวิตไปเมื่อต๋อนอายุ 42 นะ บ่าเดี่ยวนี้เฮาล้ำอี่ป้อมาแล้วลูก อาตมานี่ล้ำอี่ป้อมาหลายปี๋แล้ว อาตมา 59 อี่ป้อ 42 นะ เสียชีวิตไป โอ้ บ่ได้อยู่เมินสักกำ ถ้าเทียบกับชีวิตอี่ป้อ อาตมาได้ก๋ำไรมาหลายปี๋แล้ว แล้วก็ได้ก๋ำไรตึงวัน ตึงวัน ตึงวันนี้ เกิดมาทุกวัน ตื่นเจ๊าขึ้นมาครึ่งวัน โอ้ ได้หายใจ๋แหมแล้ว ได้หันตะวันแหมแล้ว ได้ทำคุณงามความดีแหมแล้ว ได้สร้างคุณงามความดีแหมแล้ว ได้หันทุกสิ่งทุกอย่างแหมแล้ว ได้ยินทุกสิ่งทุกอย่างแหมแล้ว ได้มีโอกาสจะสร้างคุณงามความดีแหมแล้ว อย่างวันนี้ตื่นเจ๊ามานี่ โอ้ วันนี้บิณฑบาต ตื่นเจ๊ามาโปรดศรัทธาญาติโยม ทำวัตรสวดมนต์แล้วก็ไปบิณฑบาต สร้างบุญหื้อตั๋วเก่า สร้างบุญหื้อศรัทธาญาติโยม ปิ๊กมาแล้ว กลับไป คนก็มีญาติโยมครูบาอาจ๋ารย์มาฮับ ไปอบรมเด็กน้อยในโครงก๋าน อบรมโครงก๋านสร้าง เรียกว่าสร้างบุคคลตี้พึงประสงค์แก่สังคม ก็ไปอบรมจริยธรรม คุณธรรมจริยธรรมหื้อกับลูกกับหลาน โรงเรียนอนุบาลเกาะคา กับทีมงานของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ท่านอาจ๋ารย์และทีมงานได้นิมนต์เรียนเจิญหื้อไปร่วมทีมงานตวยเปิ้น โอ้ ก็ได้ไปทำกิจกรรม ได้สร้างสิ่งดีๆ หื้อกับสังคม เออ เป๋นก๋ำไรศรัทธาญาติโยม อันนี้คือก๋ำไรของเฮาแล้วเนาะ ตื่นมา ศรัทธาญาติโยมลองกึ๊ดผ่อเต๊อะ เกิดคนเฮานี้นะ ถ้าเฮาหันว่าทุกสิ่งทุกอย่างมันในตางตี้บวก เฮากึ๊ดว่า โอ้ เกิดมา ตื่นเจ๊ามา เฮามีก๋ำไรนี่นะ เออ เฮาก็จะมีความสุขตั้งแต่เฮากึ๊ดแล้ว เออ แต่ถ้าเฮาบ่กึ๊ด บ่กึ๊ดว่ามันเป๋นก๋ำไรเนี่ย โอ้ วันนี้อิดแหมแล้วกู อี้นะ ตุ๊กแหมแล้วกู จะต้องเยียะอันนั้น จะต้องเยียะอันนี้ บ่เต๋มอกเต๋มใจ๋จะเยียะจะทำ กึ๊ดว่าวันเวลาตี้เฮาได้มาบ่มีคุณค่า คนคนนั้นก็เสียวันนั้นไปเลยศรัทธา เสียวันนั้นไปเลยละ เพราะว่าเฮาบ่กึ๊ดว่ามันเป๋นวันตี้ดี วันตี้มีประโยชน์ วันตี้มีประโยชน์ต่อเฮาจริงๆ คือวันนี้ เวลานี้เต้าอั้น วันตี้แล้วไปแล้วคือจบไป ตะวานี้มันก็จบไป ตะวาศรัทธา ส่วนวันพรุ่งนี้จะมีจริงหรือบ่มีจริงสำหรับเฮาบ่แน่นอน ปฏิทินนี้มีแน่ วันนี้วันตี้ 4 วันพูกวันตี้ 5 เป๋นวันพระแน่นอนต๋ามนั้น แต่ว่าเฮาจะไปเถิงหรือบ่เถิง ใผจะการันตีหื้อเฮาได้พ่อง ศรัทธาญาติโยม บ่มีใผการันตีหื้อเฮาได้ เพราะฉะนั้นถ้าหากเฮานอนหลับลงไป ตื่นเจ๊าขึ้นมายังมีลมหายใจ๋อยู่ มีสติสัมปชัญญะฮู้ตั๋วทั่วพร้อมอยู่ แสดงว่าเป๋นวันตี้เฮามีก๋ำไร เฮาจะได้ทำบุญแหมแล้ว เฮาจะได้สร้างกุศลแหมแล้ว เฮาจะได้สร้างความดีความงามหื้อกับโลกใบนี้แหมแล้ว อันนี้เฮาก็จะมีความสุข ทุกคนเกิดมามีปัญหาเหมือนกั๋นหมด ศรัทธาญาติโยม ปัญหาก๋านทำมาหากิ๋น ปัญหาครอบครัว ปัญหานู้นปัญหานี้ บ่มีใผตี้บ่มีปัญหาในแต่ละวัน ปัญหาตี้เกยมี ความตุ๊กข์ตี้เกยเกิดก็ดี ความสุขตี้เกยผ่านมาก็ดี ความเศร้าตี้เกยเผชิญมา ตี้เกยอมตุ๊กข์อมเศร้ากับมันมาก็ดี ความท้อแท้ตี้เกยบั่นทอนก๋านทำก๋านทำงาน บั่นทอนชีวิตของเฮาก็ดี ศรัทธา หรือว่าความเสียใจ๋ตี้มองบ่หันตางออกในก๋านทำก๋านทำงาน ในเรื่องของชีวิต ในเรื่องของปัญหาต่างๆ ก็ต๋าม แม้กระทั่งในเรื่องของโรคภัยไข้เจ็บตี้มาเบียดเบียนเฮา บ่ว่าโรคหยัง หรือว่าแม้กระทั่งอุบัติเหตุตี้เกิดขึ้นกับเฮา ศรัทธา มันเป๋นสิ่งตี้เกิดขึ้นแล้ว แล้วก็ผ่านไปแล้วเหมือนกั๋น อันนี้มันเป๋นสัจธรรมแห่งชีวิต มันเกิดขึ้นแล้วมันก็ดับไป มันเกิดขึ้นแล้วมันก็หมุนเวียนเปลี่ยนกั๋นไป มันเกยมีอะหยังพ่อง ศรัทธาญาติโยม ความตุ๊กข์ตี้เกยเกิดก็ดี ความสุขตี้เกยเกิดก็ดี มันเกิดอยู่หั้นมั่นทึ่ง บ่เปลี่ยนบ่แปลงไปไหน บ่มีนะ อี่ป้ออี่แม่ มันเกิดขึ้นแล้วก็ดับไป เรื่องตี้เฮาตุ๊กอกตุ๊กใจ๋ โอ้ กิ๋นบ่ได้นอนบ่หลับ เพราะจะฆ่าตั๋วต๋าย แต่ แต่บ่าเดี่ยวนี้เฮามานึกเถิงมัน เถิงเวลานั้นมา เออ มันก็เฉยๆ มันก็ผ่านไปแล้ว มันก็จบไปแล้ว บ่เป๋นปัญหาหยังกับเฮา หรือว่าแม้กระทั่งความสุข โอ้ บางครั้งมีความสุขสนุกสนานม่วนนัน มันก็บ่ได้เกิดกับเฮาอย่างยั่งยืน ชีวิตของมนุษย์เฮาเดี๋ยวก็สุข เดี๋ยวก็ตุ๊กข์ ศรัทธาญาติโยม มันเป๋นธรรมชาติ เป๋นธรรมดา ตราบใดตี้จิตใจ๋เฮายังบ่หลุดป๊นจากก๋านยึดกุม จากก๋านนำของกิเลสตัณหา กิเลสความโลภ ความโกรธ ความหลง ตี้มันเกิดขึ้นในจิตในใจ๋ของเฮา ผลักดันหื้อเฮาตุ๊กข์เฮาสุขอยู่ตลอดเวลานั้น ตราบใดตี้เฮาเอาชนะมันบ่ได้ ศรัทธา มันก็จะเกิดความตุ๊กข์ความสุขวนเวียนอยู่อย่างอี้ ความเศร้าหมอง ความท้อแท้ ความเสียใจ๋ มันก็ย่อมจะเกิดขึ้นได้กับเฮาอยู่ตลอดเวลาเหมือนกั๋น แต่สิ่งเหล่านี้มันเป๋นสัจธรรม เมื่อเฮาอยู่กับความธรรมดาหรือว่าสัจธรรมอย่างเข้าใจ๋ เฮาก็จะหันความจริงของชีวิต ศรัทธาตังหลาย เฮาจะทุกข์นักแค่ไหนก็ต๋ามเต๊อะ มันก็จะผ่านไป อี่ป้ออี่ว่า อี่แม่ว่าแม่นกาบ่แม่นเนาะ กึ๊ดเถิงต๋อนตี้อี่ป้ออี่แม่ลำบาก โอ้ ลำบากเลี้ยงลูกเลี้ยงเต้า โอ้ ข้าวปอบ่กิ๋น บ่ปอบ่อิ่มเนาะ บางครั้งข้าวบ่ปอแลง โอ้ บางครั้งตุ๊กข์เรื่องโน้นเรื่องนี้ ลูกคนนั้นไปลึกไปฮ้าย ลูกคนนั้นเป๋นอย่างอั้นอย่างอี้ แล้วเฮาก็ผ่านวันเวลาอันบ่ดีบ่งามนั้นมา โอ้ เอาไปเอามาลูกตี้ว่าลึกว่าฮ้ายก๋ายเป๋นคนดิบคนดี เป๋นตี้ปึ้งของเฮาในปัจจุบันก็มี อย่างอี้เป๋นต้น บางครั้งบางทีปัญหาชีวิตตี้ผ่านมา เฮากึ๊ดว่า โอ้ เฮาคงเยียะหยังบ่ได้ แต่ โอ้ ก้อยเยียะ ก้อยแก้ ก้อยไข ก้อยทำ ก้อยสร้างเนื้อสร้างตั๋วไป เฮาก็มีวันนี้จ๋นได้ ศรัทธาปี้น้องอี่ป้ออี่แม่ตังหลาย อันนี้คือสิ่งตี้เฮาตังหลายได้เผชิญ แล้วก็ได้ผ่านมันมา ผ่านวันผ่านเวลามันมา มีก๋ำไรกับก๋านใจ๊ชีวิตมา อี่ป้ออี่แม่ตี้ 100 ป๋ายก็มี แต่คงจะฟังบ่ได้แล้ว 90 ป๋ายยังมีฟังอยู่ในรายก๋านวิทยุ ถือว่าอี่ป้ออี่แม่ตังหลายมีก๋ำไรมานักหนา ก็ขอหื้อใจ๊ก๋ำไรนี้อยู่ต่อไป หื้อมีความสุข หื้อลูกหื้อหลานได้ไหว้ได้สา เป๋นบุญเป๋นกุศลกับลูกกับหลานไป ในชั่วโมงแรกนี้เนาะ ขออนุญาตหื้อศรัทธาญาติโยม แบ่งปั๋นกับศรัทธาญาติโยมได้โทรมาอู้มาจ๋า อยากจะทราบ อยากจะฟังว่า เออ ฟังจากตางใด อยากจะฮู้ว่าฟังจากตี้ไหน แล้วก็แจ้งผลก๋านฮับฟังมา เวลาโทรมาขอรบกวนอี่ป้ออี่แม่บอกจื้อเหียกำ อาตมาอาจจะฮู้จักเพราะบันทึกไว้ แต่ว่าคนตังหลายตี้เปิ้นนั้นฟังอยู่ตางบ้านก็บ่ฮู้จักอี่ป้ออี่แม่นะ ถ้าโทรมาก็ว่า ถ้าอาตมาฮับสายแล้วนะ อี่ป้ออี่แม่ ถ้าอาตมาเจริญปอน อี่ป้ออี่แม่ เนี่ย แม่ก็บอกจื้อกำ โอ้ แม่โทรมาจากหั้นเน่อ ฟังจากสถานีวิทยุใด ชัดเจนหรือบ่ชัดเนาะ เบอร์โทรของอาตมา ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย 080 8844173 เจริญปอน เจ้า กราบนมัสการเจ้า ฟังอยู่เจ้า อ๋อ ตังใด เออ จ๋ำแม่บ่ได้ละกาลูก นั่นๆ ลูกนี่จ๋ำได้กา อี่แม่ก็บอกหื้อคนอื่นฟังพ่องกา จื้อหยังอะ ก็ลูกบอกแหละ แม่สีทอน จมฟอง อี่แม่ดีแล้ว ดีแล้ว สุขภาพดี เสียงใสแล้วนี่ เสียงบ่อิดแล้วนะ เสียงบ่อิดแล้วนะ เออ เสียงบ่อิดแล้วกา เออ ดูแลตั๋วเอง กิ๋นอาหารย่อยง่ายเน่อ ใส่อันนี้ตึงวันละ นะกะ ดีละ ดีละ เสียงดีแล้ว เสียงสดใสแล้ว เออ ดีใจ๋ ดีใจ๋ ได้ยิน เน่อ ได้ยินข่าวว่าลูกตุ๊จะมานะกะ แม่ก็ใจ๋ดีขึ้นมาแล้วกะ ใจ๋ดีแหม เอ้ย เร็วๆ เนี่ย ดีบ่ดีจะไปวันติ๊ดเนี่ย เดี๋ยวผ่อก่อน ผ่อรถ ถ้าคนขับรถว่างก็จะไปวันติ๊ดนี่ ฮู้แม่ เพราะว่าวันอื่นเฮาบ่ว่าง เจ้า พอแล้ว เจ้า เจ้าแม่ เจ้า สาธุนะ บุญรักษาเน่อ เจ้า สาธุ เจ้า เจ้า โอ้ วันนั้นบ่สบายอยู่ห้องไอซียู บ่าเดี่ยวดีแล้วดู ศรัทธา นี่ก๋ำลังใจ๋ เจริญปอน เจ้า โยมแม่ดวงดี ไหว้สา ฟังจากไหน ห้วยตองสักกา ห้วยตองสักเจ้า โอ้ อนุโมทนาบุญกับสถานีเปิ้นเน่อ เจ้า เออ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ สาธุ สาธุ กึ๊ดเติงกะหากั๋นก็ได้ฟังเสียงกั๋นก็ดีใจ๋แล้วเนาะ เอ๊ะ ละได้ยินเสียงแล้วก็แม่ก็ม่วนละ ตุ๊ก็ม่วน วันนี้ไปโฮงยามา จะว่าไปโฮงบาลเจ้า โอ้ เป๋นอะหยัง ไปโฮงบาล หมอนัดประจ๋ำกะ เอ็กซเรย์ โอ้ เจ้า หมอว่าปลอดภัยหมดนี่นะ สุดยอด สุดยอด บ่เป๋นเบาหวาน บ่เป๋นไต โอ้ โอ้ ดีกะ อยู่ตวยลูกไปเมินๆ เน่อ 120 นะแม่นะ สาธุ มันตื่นอย่างเดียวน่ะหมอ ไอ้เนาะ มันเจ็บบ่เข้า เอ๊ะ เออ อันน่ะ ไปจ่มมันน่ะ เออ สาธุอีแม่ โอ้ อันจะฮับสายอื่นก่อนเน่อ สาธุเจ้า สาธุ สาธุ โอ้ แม่สายทองโทรมาแหมใหม่เน่อ โยมแม่สายทอง เจริญปอน แม่ยายพร มาจากก่อนเจ้า โอ้ บ่ได้ยินเสียงยายพรเมินละ โอ้ ไปเลย ยายพรปิดวิทยุก่อน เดี๋ยวจะไม่แช่เคียนยายอะ ยายเนี่ยลึกขนาดนักอะ บ่ปิดวิทยุ ได้ นั่งอยู่ไกลไปหน่อยยาย เออ บ่ต้องฟังเสียงปุ้น ฟังนี่ เออ เออ นี่ เนี่ย เจ้า กึ๊ดเติงหายายเน่อ กึ๊ดเติง กึ๊ดเติงหายายมา เออ น่ะกะอันวิทยุฝาย เออ วิทยุฝายหินบ่ดี ยายพรบ่ได้ยินเสียงเลยลูกเอกอะ เนาะ น่ะกะ เออ ได้ยินแล้วเหรอ จ้า ได้ยินแล้ว ขอบคุณเน่อ ขอบคุณยาย จะฮับสายแม่ยาย แม่สายทองก่อนนะแม่เน่อ เจ้า รักษาเจ้าแล้วนะ โอ้ สาธุ ขอบคุณแม่ยายพรเน่อ แม่สายทอง โอ้ บ้านนอก เจ้า ก็ไหว้สาเจ้า มาหาฟังอยู่นะเจ้า เจ้า เอ็มแม่ 98.75 นี่ชัดเจนเจ้า โอ้ ชัดเจนนี่เนาะ 98.75 อนุโมทนา ฟังตั้งแต่แรกมาแล้วเจ้า เอาแบ่งปันน้อย แบ่งปันน้อย เอา แบ่งปันน้อย อย่าวันแม่นะ ใกล้เข้าวันแม่แล้วนะเจ้า เอาได้เนาะ เจ้า ขอฝากนะว่าเจ้า ขออนุญาตนะเจ้า เจ้า หลักธรรมคำสอนขอวอนผู้อู้ ตึงเป๋นความจริงแต๊แล้ว บุตรีบุตราอย่ากากัดแคล้วเหลือ หื้อเป๋นลูกน้อยคนดี ป้อแม่เป๋นตุ๊กข์ได้เถิงสุขี ย้อนลูกทำดีเหมือนกั๋นทั่วหน้า ลูกเก๊าลูกก๋าง ลูกลูนลูกหล้า ปิต๋ามารดาตึงฮัก ใค่หื้อปิต๋ามารดาสุนัข อย่าผิดแผกเบ้ากองธรรม หื้อหมั่นเข้าวัด หมั่นจดหมั่นจ๋ำ ปฏิบัติธรรมกำสอนพระเจ้า ตี้แม่ได้จ๋ามาแต่เก๊าเหง้า วันแม่ไทยเฮาปี๋นี้ พระคุณแม่หลายเกินบรรยาย จี้ทุกท่านอยู่ได้ดาฟัง อายุ วรรณะ พละ สุขัง มีแก่ผู้ฟังเหมือนกั๋นจุ๊ผู้ เหมือนกั๋นจุ๊ผู้เจ้า สาธุ ขอบคุณอีแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ สบายสาเจ้า โอ้ โยมแม่มาเมื่อใดก็ได้สาระประโยชน์เนาะ ดีแล้วนะศรัทธา ใผเก่งด้านใด เอ้า รายก๋านหน้าหมู่ เวลาเปิ้นโทรมา เฮาก็แบ่งปั๋นเวลากั๋นพ่องเนาะ 0808844173 เน่อ ศรัทธาปี้น้องตังหลาย 0808844173 เอานี้เบอร์ใหม่ เบอร์จากตางใด รายงานตั๋วจิมเน่อ เจ้า สบายสาเจ้า ท่านมหา เจ้า อีแม่ โยมแม่อยู่ดอนชัยป่าแดดนะเจ้า อ่ะ ดอนชัยป่าแดดเนาะ เจ้า ไปจาก 104 นะเจ้า อ๋อ ไป อ๋อ 104 เนาะ เออ เจ้า เจ้า อีแม่ เจ้า เออ แม่หยัง แม่หยัง บอกจื้อยิม แม่นวลเจ้า เออ แม่นวล จะได้ฮู้จักกั๋นไว้ก่ะ วันหลัง โอ้ย แม่นวลโทรมาลู่อี้น่ะ แม่นวลนามสกุลหยัง อ๋อ แม่นวล หินเขียวเจ้า หินเขียว โอ้ นั่นก่ะ วันหลังจะได้ฮู้จักกั๋น โอ้ย อีแม่โทรมาเอียกอะ คนตังหลายจะได้ฮู้จัก อีแม่ปุ้นก็ฟังนะ สู่เขา ปะกั๋น ปะกั๋น ปะกั๋นสถาบันเน่อ ได้มาแอ่วก่อแม่ บ่ได้ไปเจ้า โอ้ บ่เป๋นหยัง พอดี ส่งใจ๋มา ส่งใจ๋มาเน่อ เจ้า สาธุ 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 อ้าว เจริญปอน ตะกี้หลวงพ่อมานิตพยายามจะโทรมา เออ โอ้ เดี๋ยวก่อนเน่อ ศรัทธา เอ้า สายมันเออเลอร์ เอาใหม่ เอาใหม่ แม่สุแก้วโทรมาใหม่ ต๋อนนี้ 53 ตันอยู่ หลวงพ่อมานิต ถาวโร ถวายความเคารพหลวงพ่อ กราบนมัสการ ถวายความเคารพอย่างสูงท่านมหา ท่านอาจ๋ารย์กึ๊ดเติงหากั๋นเน่อ แม่น วันเวลามีค่า อายุก็มีคุณ เออ นั่น ถ้าเฮาบ่รีบทำบุญในวันนี้ แล้วเฮาก็ไร้ความหมายแล้วเนาะ ได้ก่ะเนาะ ทำทุกวัน ทุกนาที ทุกวัน ทุกเวลา เออ เออ ทุกเวลานาที เหมือนกับต้านมหาว่า ตื่นมาได้มีลมหายใจ๋ ได้หันตะวันก็คือบุญตะวันนึ่งละ บุญละ โอกาส เพราะฉะนั้นเฮาจะสร้าง ณ โอกาสนี้หรือ เฮาจะรอฮับของกิ๋นของตานตอนเฮาต๋าย แล้วก็หมดความหมายเนาะ รอกำ แสดงออก ครับผม แสดงออกเถิงบ่าเดี่ยวนะ ตั้งแต่บ่าเดี่ยวนี้ไปแล้วเนาะ อาจ๋ารย์เนาะ ใจ้แล้วครับ ใจ้แล้วครับ อาจ๋ารย์ครับ ยังไงครับ โอ้ เป๋นว่าเปิ้นได้เป๋นลูก อันเปิ้นได้เป๋นลูกมหา อันลูกอี่แม่นี่เป๋นต้านมหาตวย คนเต็มโตนแล้วเนี่ยเนาะ โอ้ย แม่มีบุญแต๊ๆ ลูกนี่ เออ โธ่ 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 ต้านมหา ได้แม่ทำคนแล้วเนาะ เออ นั่นก่ะ โอ้ วันตี้ 12 นี่ได้เตสน์ก่อนนะต้านมหา เออ ตี้ 12 นี่จะไปอัน ถ้าจะเตสน์อันตี้ปู๊นน่ะ วัดอันบ้านจัวนะครับ หลวงป้อเจ้าคณะอำเภอเปิ้นนิมนต์ไว้ครับอาจ๋ารย์ครับ จะได้ออกอากาศตอนใดหมดเนาะ ใค่หื้ออาจ๋ารย์เตสน์ เออ ออกอยู่ ออกอยู่ ของแขวง ตอนของเมินนะ ตอนเนาะ เย็นนี่ออกอยู่ครับ แต่ว่าบ่แน่ใจ๋ วันตี้ 12 นี่วันหยังฮะ วันตี้ 12 วัน สิงหาเป๋นวันเสาร์อะ วัน เออ วันศุกร์ครับ วันศุกร์ วันศุกร์ครับ วันศุกร์ ศีลในวันศุกร์ วันศุกร์ ศีลวันศุกร์ ครับ เออ วันศุกร์นี่ วันศุกร์ ผมเตสน์ตี้ลำปาง เดี๋ยวผมส่งลิงก์ไปหื้อก็แล้วกั๋นครับ บ่เป๋นหยัง ถ้าอาจ๋ารย์มีโอกาสก่อนวันตี้ 12 อาจ๋ารย์ก็ถือโอกาสนั้นนิมนต์อาจ๋ารย์ด้วยเนาะ อ๋อ ได้ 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 สาธุ อยากจะฟังอาจ๋ารย์แถมรสชาตินึ่ง แต่เจ้าฟังอันอาจ๋ารย์ปุ๊กวัดโลกโมลีนะเนาะ โอ้ เดี๋ยว ก่อน แล้วก็จะได้สืบสานต่อกำอู้กำจ๋าของครูบาอาจ๋ารย์เจ้าตังหลายนะ ต่อไปเตสน์ไป ครับ ฟังต่อไปเนาะ ครับผม ขอบคุณอาจ๋ารย์เนอะ ถวายความเคารพ กราบนมัสการครับ สาธุครับ เมตตาครูบาอาจ๋ารย์ โอ้ โทรมาหื้อก๋ำลังใจ๋ ดีใจ๋ เจริญปอนโยมแม่ โอ้ โยมแม่ชีกันธนี เจ้า ไหว้สาเจ้าค่ะอาจ๋ารย์ เจ้า ติดต๋ามฟังอยู่ตลอดเลยเจ้า เออ ตังเวียงป่าเป้านี่ ถ้าจะใจ๊ลิงก์แล้วแม่ล่ะ ก็ว่าเฟซบุ๊ก เออ อัน ตางเฟซบุ๊กเจ้า เออ โอ้ เปิ้นเทคโนโลยี เปิ้นร้ายกาจบ่าเดี่ยวนี้ เจ้า เจ้า เล่นเฟซบุ๊กได้ละ วิทยุบ่มีเจ้า มีใผขึ้นฮับสักคนเลย สักสถานีนะเจ้า เออ เจ้า เปิ้นน่ะบ่แรง เปิ้นน่ะแม่เวลาเปิ้นเนาะ เจ้า เจ้า สาธุ ติดต๋ามอยู่เจ้า ขอบคุณ ก๋ำลังใจ๋เจ้า ขอบคุณ ขอบคุณ เอ้า แฟนรายก๋านโตะ 99 เจริญปอนโยมแม่นวล เจ้า ไหว้สาเจ้า แม่นวลเทพเสด็จ อี่แม่เยียะก๋านแล้วยังวันนี้ ไปสวนกาแฟกา แม่บ่ได้เก็บหยังแล้วละ แม่นั่งสับหน่อนี่ เออ แป๋งหน่อแหมแล้ว ตึงบ่เยียะสักวันหือ เออ สับหน่อไว้หื้อต้านวันหน้า หื้อต้านมาเอี่ยว ขอบคุณ ขอบคุณ โอ้ ใจ๋บุญแต๊ ใจ๋บุญแต๊ ฮะ ใจ๋บุญใจ๋กุศลแต๊ อี่แม่นี่นะ เออ นะ แม่ใค่ฮ้องมันสันหาที่นั่น ต้านฮ้องแม่ได้บ่ละแม่ ได้ โอนหื้อวันพูก ได้ก่ะ ได้ก่ะ เดี๋ยวก่อน วันพูกแม่โอนหื้อนะ เออ ได้ก่ะ แม่จะฮ้อมเต้าใด แม่ฮ้อม 200 เออ ได้ ได้ เดี๋ยวเฮาจะโอนไปหื้อเน่อ เออ เออ ฮ้อมหื้อกั๋นเน่อ สาธุ สาธุ อี่แม่ เจ้า เออ บุญรักษาเนาะ เอ้า ฝากมาก็ฮ้อมหื้อ เอาละ เออ วันหน้ามา วันหน้ามาเอี่ยวเน่อ ไปก่ะ ไปก่ะ บ่ต้องกั๋ว เออ ไปนะ เก็บไว้นี่ละหมดแล้วนะ น้ำเพิ่งอย่างนี้นี่แล้วนะ สาธุ อี่แม่ จ้ะ จ้ะ อ้าว เจ้า อ้าว เอาละ ต๋อนนี้ อ่ะ ใผตี้โทรบ่ได้ แม่สุแก้วตะกี้นะ เอา มาแล้วเนาะ เอาสายนี้สายสุดท้ายก่อนเน่อ ชั่วโมงนี้นะ เอา แม่สุแก้ว เจริญปอน เจ้า เจ้า มันหลุด มันหลุดเจ้า เออ เจ้าแม่ ฮับตึ้มตัน มันติดสายอยู่แม่ เจ้า เออ ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า เออ ขอบคุณเป๋นก๋ำลังใจ๋หื้อ เออ ถ้าจัดเวลาในช่วงนี้ก็ หมู่อี่แม่เขาก็โทรมาเป๋นก๋ำลังใจ๋ก็ดีใจ๋แล้วเนาะ ถ้าบ่โทรมาก็ง่อมหานะ ว่า โอ้ ลังฟังกาย เจ้า ฟังเจ้า ฟัง สาธุ สาธุเนาะ 17 ปะกั๋นเนาะ เอ้ย แม่ถ้าบ่ได้ไป แม่บ่ อ๋อ บ่ไปเตอร์ไพรส์อะ โอ้ บ่เป๋นหยัง บ่เป๋นหยัง อ๋อ บ่เป๋นหยังเนาะ เจ้า บ่เป๋นหยังแม่ เจ้า เจ้า เจริญปอน เอา ขอแหมสายเนาะ แล้วก็เดี๋ยวจะพักกำเนาะ ศรัทธาญาติโยม เจริญปอน อาจ๋ารย์เจ้า ถามมาหา นี่แม่บัวอำเภอเถิงนะเจ้า โอ้ แม่บัว เจริญปอนแม่ 9329 เออ ตะกี้หันแม่โทรมาแล้ว เฮาเข้ารายก๋าน เฮาบ่ได้โทรกลับ เออ เป๋นหยัง เป๋นหยัง แม่ฮู้แล้ว เจ้า เพราะว่า เจ้า เจ้า อาจ๋ารย์เป๋นบ่ฟังเนาะ เจ้า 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 อันนี้นะลูกนะ เจ้า สาธุเนาะแม่เนาะ เจ้า ษาบุญรักษา โยมแม่บัวปุ้น ศรัทธาญาติโยมอยู่อำเภอเทิง เป๋นก๋ำลังใจ๋ เป๋นแม่เป๋นลูกกั๋นตลอดเนาะ โยมแม่เปิ้นติดต๋ามหื้อก๋ำลังใจ๋ตลอด เอ้า ศรัทธาญาติโยม ช่วงนี้อาตมาขอพักเบรกกำเนาะ เผื่อตางสถานีบางสถานีเปิ้นเข้าสปอตโฆษณาก็เข้าสปอตโฆษณาไปเนาะ เอาละ ต๋อนนี้ก็พักเบรกสักกำ วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา บารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เจริญสุขเจริญธรรม ญาติโยมตังหลาย พักเบรกกั๋นแล้วสองเพลงเนาะ พักเบรกพักเสียงยาวแต๊ มันก็อิดนะ ศรัทธาญาติโยม เพื่อจะหื้อศรัทธาได้รีแลกซ์พ่อง โอ้ ต้านอาจ๋ารย์อู้ยาว อี่แม่ฟังตวยก็แก๊นไปตวย อีกก็อิดแหมเนาะ ศรัทธาญาติโยมได้มาปบมาปะกั๋น ก็ถือว่าเป๋นบุญวาสนาเนาะ ใผตี้หมุนคลื่นฮับฟังอยู่ในขณะนี้ ได้ยินเสียงแจ้วๆ ถ้าหมุนมาครั้งแรกมาเจอนั้นเนาะ ก็ขอแนะนำตั๋ว อาตมาภาพพระมหาสมชาติ ชาตปัญโญ ส่วนใหญ่ก็ศรัทธาญาติโยมในคลื่นสีขาวก็ปอจะฮู้จักพ่องแล้ว เนื่องจากว่าจัดรายก๋านฮับใจ๊ครูบาอาจ๋ารย์มาเป๋นเวลาปอสมควร ก็มีญาติโยมอี่ป้ออี่แม่ติดต๋ามกั๋น ฮู้จักว่ามีตี้มาตี้ไปกั๋นหลายแล้วเนาะ ก็ขอบคุณกับโยมแม่ตังหลายในชั่วโมงแรกโทรมา บางพ่องก็โทรมาบ่ตันสักกำเนาะ บ่เป๋นหยัง ชั่วโมงหลังนี้มีแหม 1 ชั่วโมง ก็จะแบ่งเวลาต๊ายๆ รายก๋าน สัก 16 นาฬิกาเนาะ 16 นาฬิกา 16 นาฬิกา 45 นาที ก็จะแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรมาเหมือนเดิม เหมือนเวลาตี้เมื่อสักครู่นี้ตี้ผ่านไป ใผตี้โทรมาตะกี้บ่ตันสักกำ จะไปน้อยใจ๋เนาะ บ่เป๋นหยัง เฮามีเวลาแหมสักกำ เดี๋ยวก็โทรมาเนาะ ก็จะเปิดโอกาสหื้อโทรมาเหมือนเดิม ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก๋านตี้เฮาเกิดมาเป๋นมนุษย์แล้วพบพระพุทธศาสนา แล้วก็ได้มีโอกาสมาปบปะกับครูบาอาจ๋ารย์ในเครือข่าย หรือว่าครูบาอาจ๋ารย์ต้านใดก็แล้วแต่ ได้นำพระธรรมคำสั่งสอนของพระพุทธเจ้ามาแจกแจง จ๋ำแนกแจกแจง เป๋นภาษาง่ายๆ เป๋นภาษากำเมือง เป๋นภาษาบ้านเฮาก็มี เป๋นภาษากลาง เป๋นภาษาถิ่นอื่นก็มี โยมป้อโยมแม่ก็มีโอกาสได้ยินได้ฟังกั๋นมานักแล้วเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก๋านตี้เฮาได้มีโอกาสฟังน้ำฟังธรรม เอ้า ก็บ่ใจ้หาฟังได้ง่ายๆ นะ จะบอกหื้อ อย่างบ่าเดี่ยวนี้ ถ้าสมมุติว่าสถานีวิทยุ โอ้ ตี้อันอี่ป้ออี่แม่ฟังอยู่นี่นะ บ่ได้ออกอากาศอีกอะ บ่ได้ออกอากาศ บ่ได้เอาสัญญาณ ตี้อาตมาจัดรายก๋านอยู่ตี้จังหวัดลำปางเนี่ย อยู่ตี้อุทยานธรรมสุนทรมุนี ไปออกอากาศหื้ออี่ป้ออี่แม่ได้ฮับฟัง อี่ป้ออี่แม่ก็บ่ได้ยิน บ่ได้ฮู้ บ่ได้ฟัง อย่าง 2-3 วันก่อนนั้น ตี้วัดฝายหิน สถานีวัดฝายหินของเฮา สถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน โดนฟ้าผ่า ฟ้าผ่าตี้สวนสัตว์ปู้นนะ ศรัทธา แต่ว่ามันเรียกว่าผลกระทบรังสีของมันนี้ แรงสั่นสะเทือนของฟ้าผ่านั้น มันทำหื้อเครื่องอิเล็กทรอนิกส์ เครื่องส่งสัญญาณของตางสถานีวิทยุเกิดปัญหา ก็ต้องมารีเซ็ตระบบแหมใหม่ ตางช่างเทคนิคตี้มีความฮู้ก็ต้องมาดูแลว่าส่วนใดมันเสียไปพ่อง อันใดเสียก็เปลี่ยน ก็บ่ฮู้ว่าอาจ๋ารย์ได้เสียค่าใจ๊จ่ายไปเต้าใด สถานีวิทยุบ่ใจ้สะน้อยนะ ศรัทธา ค่าใจ๊จ่าย อี่ป้ออี่แม่เหย ค่าน้ำค่าไฟเนาะ ค่าไฟเต๊อะนะ ค่าไฟ ค่าอินเทอร์เน็ต น้ำอาจจะบ่ได้ใจ๊ สถานีมันบ่ได้ใจ๊นะ ออกอากาศบ่ต้องใจ๊น้ำ ใจ๊ไฟ ใจ๊เครื่องมืออุปกรณ์ต่างๆ ซึ่งเครื่องอุปกรณ์เครื่องมือต่างๆ เครื่องอิเล็กทรอนิกส์อย่างแอมป์เนี่ย ศรัทธาญาติโยม ตั๋ว 2-3,000 บาท ถ้าเอาไปใจ๊ มันเปิดวันค่ำคืนฮุ่งนะ เปิดวันค่ำคืนฮุ่ง จะต้องเป๋นไมค์ เป๋นของตี้ต้องมีคุณภาพ ไมค์ก็ดี พาวเวอร์แอมป์ก็ดี อะหยังต่างๆ สะปะสะปัน ศรัทธา ตี้ใจ๊ในระบบส่งสัญญาณอากาศหั้นนะ สายเคเบิล สายต่างๆ เนี่ย ติดต่อจากเครื่องขึ้นไปเสาอากาศ เสาอากาศก็เอาไว้ต่ำๆ บ่ได้ต้องต่อขึ้นไปไว้สูงๆ เนี่ย อย่างตี้วัดฝายหินนั้นน่ะ ก็เป๋นเสาอากาศตี้ครูบาอาจ๋ารย์ต้านพระครูอภิวัตรเมตต๋าไปมอบหื้อ แล้วก็ไปทำก๋านติดตั้งหื้อกับต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เมื่อครั้งก่อนนั้นก็ โอ้ อันสายอากาศมันโดนฝนหัวใส่ มันแตก มันชำรุด ฝนหัวใส่ เสียหายไป ศรัทธา โอ้ ยั้งไปเป๋นเกิ่งเดือนก่ะ เกิ่งเดือนค่อนเดือนไปปู๊น ศรัทธาญาติโยมตี้ฟัง 104.50 เมกะเฮิรตซ์ วัดฝายหิน เดือดร้อน ศรัทธา เดือดร้อนก็บ่ง่อมอะเนาะ มันเกยฟัง โอ้ เกยฟังครูบาอาจ๋ารย์ต้านนั้นต้านนี้ โอ้ พอสถานีวิทยุเปิ้นเงียบไปก็ยุ่งแล้วกำนี้ บ่ได้ฟัง มันเป๋นเหมือนกับกิ๋นข้าวบ่ได้กิ๋นน้ำอี้วะ เปิ้นว่านะ ก็เป๋นปัญหาสำหรับเปิ้น บ่าเดี่ยวนี้ วันสองสามวันก่อนโดนฟ้าผ่า 2 วันมานี่แล้ว ดีแล้ว ออกอากาศได้สัญญาณปกติแล้ว ตะกี้อาจ๋ารย์เปิ้นก็เข้ามา อาตมากับต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ไปฝากตั๋วเป๋นลูกศิษย์ รบกวนเปิ้นว่า ต้านอาจ๋ารย์ ผมบ่เก่งคอมพิวเตอร์นะ อันคอมผมเนี่ย บางเตื้อมันอย่างอั้นอย่างอี้นะ ผมอันเวลาออกอากาศ อาจ๋ารย์จ้วยผ่อหน้าจอหื้อผมจิม ถ้าเสียงบ่ดีจาใดเนี่ย อาจ๋ารย์ไปผ่ออยู่เนาะ แต่งหื้อผมกำอี้นะ ตะกี้อาตมามาผ่อ เอ๊ะ ใหญ่ใด คอมอาตมาเป๋นสีอันแดงขึ้นรอบนี้นะ เอ๊ะ บ่าลางอาจ๋ารย์เปิ้นเข้ามาแต่งมาปรับกะ เออ กะเดียวหันแล้วลง วุบวับ วุบวับ เป๋นว่าต้านอาจ๋ารย์เปิ้นมาแต่งหื้อ เออ บ่าเดี่ยวเทคโนโลยีมันสุดยอดเด้อนะ อี่ป้ออี่แม่ตังหลาย ต้านอาจ๋ารย์อยู่ตี้เจียงใหม่ปู๊นเนาะ แล้วก็อาตมาเปิดคอมพิวเตอร์ไว้บนโต๊ะตี้จังหวัดลำปางเพ่นะ ตี้อันอุทยานธรรมสุนทรมุนี อาจ๋ารย์บ่ใจ้เกยมาเพ่กำเตื้อนะ แต่ว่าพออาตมาเปิดคอมพิวเตอร์มาปุ๊บ อาจ๋ารย์เข้ามาแล้ว เข้ามาจัดก๋านอันตรงนั้นตรงนี้นะ เปิดหั้นเปิดนี่ เปิดจัดก๋านหื้อหมด โอ้ อาตมานี่ดีใจ๋ตี้มีครูบาอาจ๋ารย์อย่างอี้ เมตต๋าแต๊นะ ศรัทธาญาติโยม วันก่อนก็พอสถานีวิทยุเงียบไป ศรัทธาญาติโยมก็โทรมาหา โทรมาหาอาตมา อาตมาว่าจะไปฮู้หยัง มาขอเบอร์อันต้านพระครูอันวิสุวัฒน์ วิสุวัฒน์อะ มีก่ออี้นะ บ่มี อี่แม่ เฮาบ่ได้ เฮากั๋ว ศรัทธามี เฮาบ่หื้อ เพราะว่าถ้าหื้อแล้ว อี่ป้ออี่แม่ก็จะโทรไปกวนเปิ้นนะ ต้านอาจ๋ารย์ จาใดสถานีบ่ดัง เอี้ยมะนะ เนาะ อาจ๋ารย์ก็ว่าฟ้าผ่า คราวนี้คนนั้นโทรมาก็ฟ้าผ่า คนนั้นคนมาก็ฟ้าผ่า คือมันบ่ดังก็จ๋ำเป๋นดับ ศรัทธา เวลาบ่ดังนี่บางครั้งก็ใค่ฮู้ว่ามันหยังบ่ดังอี้เนาะ ก็ต้องโทรไปหาเปิ้นอี้นะ เอ๊ะ แม่ยายพรโทรมาเรื่องหยัง แม่ยายพรก็นี้บ่อนุญาตด้วยนะ ยายโทรมาแจ้งเรื่องหยัง ก็ฝากน้องไง ฮะ ใช่ ฝากน้องช่วยลมเดียวเนี่ย โอ้ ฟั่งโทรเต๊อะกะ เฮาจะลืมนะ ฮะ จะได้ โอ้ ฟั่งน้องโทรนี่นะ อ๋อ อู้ ยายพรนี่ลึก มีคนเดียวอะ ลึกอย่างเก๊านี่นะ แม่ยายพรของอาตมานี่ เปิ้นอู้อยู่ลืมหมดอะ ยายพรนี่แกล้งเฮาน่ะ นะ ตะกี้เฮาอู้จ๋ำจัดดีน่ะ ยายพรมากวนเฮาลืมเลยน่ะ ยายพรโทรมาฟ้องว่าฟ้าฮ้องนี่ขะลึ่งขะลึ่งว่ะ ก็ไปเกี่ยวหยังกับเฮาอะ ฮะ ถ้าฟ้าฮ้องบ้านยายพร ยายพรก็ปิดคนเดียวก่ะ เป๋นคนตลกเลยนะ ยายพรนี่นะ น่าฮัก เออ อ่ะ ยายพรโทรมาแจ้งเนาะ ว่าฟ้าฮ้องเนาะ ใผตี้ฟ้าฮ้องก็ระวังเอาเนาะ ถ้ามันฮ้องบ่ปอนักก็บ่เป๋นหยัง ถ้ามันฟ้าผ่านี่ก็ปิดเคียงเหียกำก็ดีเนาะ เครื่องอันมือสื่อสารโทรศัพท์ก็ดี ศรัทธา มันมีคลื่นมีรังสีนะ มันจั่งดูดอันกระแสไฟฟ้า ทำหื้อฟ้าผ่าได้เหมือนกั๋น วิทยุก็เช่นเดียวกั๋น ถ้าฟ้าฮ้องฟ้าคางก็ปิดเหียกำ แต่สถานีวิทยุอย่างวันนั้นมันปิดบ่ได้ ปิดบ่ตันนะ มันบ่ตันมึง ตึ้งก็เอาเลย ศรัทธา เงียบเลยกำนั้น ก็ยั้งไปเป๋น 3-4 วันเหมือนกั๋น ต๋อนนี้ดีแล้ว อนุโมทนาขอบคุณกับสถานีทุกสถานีเนาะ ถ้าบ่มีเปิ้นก็บ่มีเฮาเนาะ ถ้าบ่มีเปิ้นเฮาตังหลายก็บ่ได้อู้ คนตังหลายก็บ่ได้ฟัง อันนี้มันเป๋นบุญเป๋นกุณต่อกั๋น อาตมานี่กึ๊ดเสมอ ศรัทธาญาติโยม ถ้ามีโอกาสสถานีวิทยุใดเปิ้นมีความเดือดร้อนจ้วยได้จ้วย ศรัทธา จะหื้อไปขุดดินบั่นตอ เยียะหมดเนาะ ถ้าจะหาทุนหางบจ้วยหยังกั๋น ถ้าเปิ้นเสียหายเรื่องนั้นเรื่องนี้ อาตมายินดี บ่มีสตางค์หื้อก็จะเดินธุดงค์เอานะ เดินไปได้สตางค์มาก็ไปหื้อครูบาอาจ๋ารย์ เพราะอาตมาบ่ฮู้เยียะตางใดแล้วเนาะ อาตมาบ่ใจ้เป๋นพระตี้โด่งตี้ดัง บ่ใจ้มีลาภสักการะอย่างนัก ตึงวันนี้ก็บ่ใจ้มีกิจนิมนต์นะ อี่ป้ออี่แม่ เพราะอะหยัง เพราะวัดอยู่ในป่า แล้วก็อยู่ต๋นเดียว จาวบ้านเปิ้นจะมานิมนต์ เปิ้นก็จะนิมนต์ตุ๊ตี้เปิ้นอยู่กั๋นหลายๆ ต๋น นะ สามสี่ต๋นขึ้นไปนั่นนะ หรือว่าครูบาอาจ๋ารย์ตี้วัดตี้เปิ้นฮับนิมนต์นะ เปิ้นก็จะเลือกเอาตี้ว่า เออ วัดตี้เปิ้นมีตุ๊เจ้า ตี้วันหลังเปิ้นก็นิมนต์เฮา เฮาก็นิมนต์เปิ้นเอกอะ โอ้ นิมนต์มหาสมชาติอยู่ในแพะปู๊น บ่ใจ้มีศรัทธา บ่ได้ประโยชน์อะหยัง เปิ้นก็บ่นิมนต์ เอา เป๋นธรรมดาศรัทธา ก็บ่ได้อกน้อยอกหมองใจ๋หยังนะ เฮาบวชมา ถ้ามันมีกิจนิมนต์ก็ดี บ่มีก็ดีนะ มีก็ดี บ่มีก็ดี บ่มีนี่ได้อ่านหนังสือ ได้ทำกิจกรรม ได้ปฏิบัติธรรม ถ้ามีก็ได้ไปสงเคราะห์ศรัทธาญาติโยม เออ เปิ้นถวายมาก็ได้ใจ๊ก้าน้ำก้าไฟพ่อง บ่มีก็ดี ได้ปฏิบัติปัดปูดูแลตั๋วเก่า ได้อ่านหนังสือ เผียววัดเผียววาไป เอ้า ทำไป ต้องมองในลักษณะตี้หื้อเกิดประโยชน์กับตั๋วศรัทธา มันตึง ถ้าเฮามองในด้านดีก็ดีหมดเนาะ ถ้าเฮามองในด้านเสีย สุดชีวิตเฮานั้นนะก็จะบ่มีความสุข เอ้า เพื่อจะหื้อศรัทธาได้บันเทิงเริงรมย์เหียพ่อง วันนี้ขออนุญาตนำเรื่องดีๆ มาเล่าปั๋นสู่ศรัทธาญาติโยมเนาะ เรื่องของคนป๋อมเป๋นตุ๊เจ้าศรัทธา เออ ศรัทธา บ่ใจ้มีก้าสมัยนี้นะ สมัยก่อนก็มีคนเยียะอย่างอี้เหมือนกั๋นเนาะ เพราะว่าป๋อมเป๋นตุ๊เจ้านี้มันหากิ๋นหม้อโด หากิ๋นง่าย ไอ้หมู่นี้บางเตื้อมันหน้าด้านเนาะศรัทธา บางคนนี่นะ แต่งมาบ่าเจ๊า บ่าค่ำบ่าแลงอยู่กับลูกกับเมียกับครอบกับครัว แต่งมาบ่าเจ๊า ขับรถไปสุมไปซ่อนอยู่สักตี้ ตี้ใผบ่หัน แล้วก็ออกมาบิณฑบาตศรัทธา บิณฑบาตได้ข้าวได้ป๋าได้ปัจจัยได้เงินทองไป เอาข้าวเอาป๋าไปขาย เออ เอาสตางค์ไปเลี้ยงครอบครัว เอากับข้าวกับป๋าไปเลี้ยงครอบครัว มีนะศรัทธา บ่ใจ้มีคนสองคนกั๋นแล้วกั๋น ในประเทศไทยอาตมาว่ามีเป๋นร้อยๆ คน ตี้เป๋นฆราวาสญาติโยมนี่นะ เป๋นโยมป้อจายแล้วก็ลักเยียะอย่างอี้นะ บางพ่องทำเป๋นอาชีพเลยก็มีศรัทธา แล้วตี้เฮาหันกั๋นประจ๋ำนี้ อาตมาเจอบ่อยเนี่ย หมู่ตี้มาเป๋นตุ๊ธุดงค์นี่ศรัทธาญาติโยม มาเดินกั๋นสามสี่ต๋น ก๋ำขวดน้ำขวดเปล่าเหีย โบกเย็บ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 นั่นน่ะ รับประกั๋น 100% ว่าบ่ใจ้พระแต๊ศรัทธา ถ้าพระแต๊ พระสงฆ์องค์สังฆเจ้าแต๊ พระธุดงค์แต๊ เปิ้นจะบ่เยียะอย่างอั้น เปิ้นจะขัดเกลากิเลสของเปิ้น เปิ้นจะเดินของเปิ้นไป บ่มีน้ำกิ๋นนี่ เปิ้นก็ต้องเตรียมน้ำของเปิ้นไป ถ้ามันขาดแต๊ๆ เปิ้นก็ต้องหาแหล่งน้ำได้ แต่ไอ้หมู่นั้นนี่มันตั้งใจ๋ศรัทธา มันตั้งใจ๋ตี้จะเอาขวดเปล่าไปโบกหื้อศรัทธาญาติโยมจอด จอดปุ๊บเปิ้นเอาน้ำหื้อมันบ่เอานะศรัทธา มันว่ามีแล้ว ขอสตางค์ นี่ ศรัทธาว่ามันแม่นพระก่านั่น แต่ส่วนใหญ่ถ้าเปิ้นขอสตางค์ก็หื้อเปิ้น ขอสตางค์ บางคนบ่ขอบ่ดาย ขอติดรถไปวะ ติดรถไปไหน จะไปขึ้นรถกาเองน่ะ เออ ติดรถไปสักจ๋ำลำ ขอสตางค์เปิ้น อาตมาสามรูปสามองค์นี้จะเดินตางไปเจียงใหม่เจียงฮาย จะไปขึ้นรถตี้ขนส่งศรัทธาญาติโยม ขอสตางค์สัก 1,000 ได้ก่อ 2,000 ได้ก่อ 3,000 ได้ก่อ ศรัทธา เป๋นอย่างอี้น่ะ บ่ใจ้ว่า โอ้ เป๋นพระธุดงค์แต๊ หมู่นั้นนี่เป๋นพระป๋อม แต่คนส่วนใหญ่ก็โดนหลอกมานักหนาแล้ว อันตรายต่อชีวิตและทรัพย์สินของเฮา ถ้าเป๋นพระแต๊ โอ้ ศรัทธา ได้บุญได้กุศล จ้วยเหลือพระธุดงค์ แต่มันเป๋นคนธรรมดานี่ก่ะ บ่มีศีลมีธรรมนี่ก่ะ ได้สตางค์ไปแล้วไปกิ๋นเหล้ากิ๋นยาซุมกั๋นบ่าแลง ใค่หัวใส่เฮาก่ะ ตี้เฮาถูกมันหลอกอ่ะ ไปผ่อเต๊อะ ถ้าศรัทธาบ่เจื้ออาตมานะ ลงไปปุ๊บ ถ้าเป๋นตุ๊เจ้าแบบนั้น ขอถ่ายรูปเลย ท่านอาจ๋ารย์ขอถ่ายรูปนำสูมาเต๊อะ ผมอยากจะหอมสัก 10,000 แต่ขอดูใบสุทธิกำเต๊อะอี้นะ อาตมาต้าหื้อเลย ถ้ามันหื้อถ่ายรูป หื้อใบสุทธินะ บ่มี ไอ้หมู่นี้มันบ่มี ฉะนั้นศรัทธาต้องระวัง อันนี้อันตราย เรื่องของเรื่องก็จะอู้เรื่องนี้นะ หื้อศรัทธาญาติโยมฟัง แต่ว่าอยากจะเตือนหื้อศรัทธาญาติโยมตี้เดินตางช่วงนี้อาจจะบ่เจอ ออกพรรษานะ เจอประจ๋ำ ลำปางเจียงใหม่ก็แถวตุ้งเกียน แถวตี้จ๊างเนี่ยศรัทธา แถวปู๊นเก้าสามฉา มันจะอยู่แถวนั้นน่ะ ถ้าขึ้นรถเปิ้นไปตางปู๊นก็ไปลงแถวห้างฉัตรนี่ปุ๊บ ขึ้นรถฝั่งปู๊นก็มาลงตี้เก่าศรัทธา ศรัทธาลองกึ๊ดเต๊อะ จะสนับสนุนไอ้คนบ่ดีหมู่นี้กา ระวังเอาเน่อ เรื่องนี้เกิดขึ้นปู๊นแล้ว สมัยพุทธกาลปู๊นแล้วศรัทธา บ่ใจ้วันนี้วันวา สมัยพระพุทธเจ้ายังมีชีวิตอยู่แล้ว ก็มีกระทาชายนายคนนึ่ง มีภรรยา สามีภรรยากู้นึ่ง เป๋นคนอนาถา อนาถานี่ก็ไร้ตี้เปิ้งนะศรัทธา เป๋นคนหาเจ๊ากิ๋นค่ำ อนาถาล่อนเล่พเนจรไป ก็พอดีว่าได้เดินตางมาอาศัยอยู่ตี้ศาลาแห่งนึ่ง ซึ่งอยู่นอกเมือง ซึ่งอยู่นอกเมือง ซึ่งในขณะตี้พักอยู่นอกเมืองนั้น ภรรยาของเขาซึ่งเป๋นแม่ญิงตี้มีต๊อง เป๋นหญิงมีครรภ์ท้อง มีต๊องศรัทธา แล้วก็เกิดแพ้ท้องขึ้นมา คนแพ้ท้องนี่มันอยากกิ๋นนั่นกิ๋นนี้ก่ะ อยากกิ๋นอาหาร อยากบริโภคอาหารสะป๊ะพ่อง อยากกิ๋นส้มพ่อง อยากกิ๋นหวานศรัทธา บางพ่องอยากกิ๋นส้า กิ๋นลาบ กิ๋นเหล้าก็มีนะ คนตี้แพ้ท้องนี่ เปิ้นว่าแล้วแต่ว่าคนตี้จุติมาเกิดในต๊องเป๋นใผ ถ้าหมู่ตี้กิ๋น ชอบกิ๋นเลือดกิ๋นเนื้อ ส่วนใหญ่จะเป๋นสัตว์มาเกิดว่ะ จะเป๋นยักษ์เป๋นยะมารเป๋นสัตว์อะหยังมาเกิดอย่างอี้เป๋นต้น ศรัทธาญาติโยม เอากำเดียวขอเบรกกำเน่อ ศรัทธาญาติโยมมีคนโทรมานี่ อี่ป้อมีหยังจ๊ะ ท่านมหา สวัสดีครับ ว่าได้ป้อ เกี่ยวกับงานเนี่ยก็สุนทรเนี่ยก็วิวัฒน์นี่สิว่า ศรัทธา แม่หมอเนี่ย ท่านจะไปจะได้ อันเฮาถ้าจะ เฮาแล้วแต่อาจ๋ารย์เปิ้นจะสั่ง เดี๋ยวนี้ถ้าอาจ๋ารย์ถ้าจะสั่งเฮาไปก่อนก็คือไปตั้งเครื่องวันตี้ 16 บ่าแลงอะ ป้อ เฮาต้องไปก่อนนะ ครับ ตั้งเครื่องถ่ายทอดสดเนี่ย ก็บ่เป๋นหยัง อี่ป้อจะฮับอี่แหละ ครับ โอ้ ขอบคุณ หมู่ไม่ออก พวกหมู่นี่เปิ้นเขาจะไป ผมจะได้ถามว่าจะฮู้ท่านไปจะได้บ่ได้ โอ้ ดีละ เฮาถ้าจะไปก่อน อี่ป้อบ่ได้ห่วงเฮา อี่ป้อใก้ปากั๋นไปเลย เนาะ นั่นล่ะ ป้อลุกหันมากำเดียวกะ มีเวลา 2-3 วันนี่จะไปแอ่วหาอยู่ เดี๋ยวก่อนเนี่ย ก่อนจะเถิง 16 17 จะไปแอ่วหาหมู่อี่ป้อเขาอยู่ ไปหาเจ้าท่าน เจ้าแม่ ต๋อนแรกอันลุงหนานมุน ลุงหนานมุนเปิ้นโทรมานี่นะท่าน จ้า ละว่าอันเสียจะไปก้อยเนี่ย ละว่าจะไปก้อยเนี่ย ละว่า เจ้า นี่ว่า แม่แก้วเปิ้นก็ว่าไปอยู่อี้เนี่ย เจ้า ละ หมู่นี่เปิ้นก็จะไปหลายคนอยู่อี้ ละว่านี่ไง แม่เสียก็ว่าจะไปรถแม่แก้วแล้วเนาะ เจ้า ละหมู่นี่บ้านนะ เปิ้นจะไปตวยหลายคนแล้วก็ เจ้า จะได้กั๋นก็บ่ฮู้ พอแม่ ว่า เอ๊ะ ลองไป ถ้าจะได้ก็ผ่อรถแหมก่ะ เจาะรถแหมกั๋น จะได้ก็เซาะรถไป เพราะมันบ่ไก๋เนาะ อาจจะเป๋นปิกอัพเป๋นหยังไปก็ได้ บ้านเฮานี่มันได้ แต่ไปนักๆ น่ะดีละ นั่นเนาะ ก็แม่แก้วเปิ้นว่าเปิ้นบ้านนักหวังหั้นเปิ้นได้ละแปดคนไอ้เนี่ย เจ้า แล้วเจ้าก็มาหา แปดคน แล้วพอดีเจ้าก็ว่า อันตังหลังนี่มันนั่งได้สี่คนอยู่เนาะ อันจะมาหาบ้านนาฟ้าน่ะ สี่คนเหรอ พอดีหมู่ไปถามหมู่นั่นก็ว่า มึงบ่เอารถมึงไป มันจะไปแหมหลายคนอยู่ อันเฮาจะไปขืนลุงนั้น มุนก็ว่าจะได้ไงว่า เอา อันเคือไว้หั้นก่อน บ่ต้องขืนจ้ะ เอาไว้หั้นก่อน เอาไว้หั้นก่อน หมายความว่ามันตึงมีคนอยู่แล้วอี้น่ะ วัน แล้วเปิ้นจะมาขืนเฮาเองก่ะ เปิ้นจะมาบอกว่า โอ้ บ้านนากวางจะไปแหม จะมาขืนไหม บ่ต้องห่วง ก็เดี๋ยวค่อยอู้กั๋นเรื่องรถเนาะ บ่ต้องขืนจ้ะ เจ้าว่าอี้ อี่แม่ว่าอี้ ว่าถ้าเฮาไปขืนตังเพ่ แล้วเปิ้นจะได้หาบ้านนากวางเข้าใส่อี้แน่ บ่ต้อง บ่ต้องเนี่ย บ่ต้อง บ่ต้อง ใก้ๆ ก่อน บ่ต้องฟั่งขืนจ้ะ เอาไว้หั้นก่อน แต่มันตึงได้ ไปตวยเนี่ยแหละ ไปตวยเนี่ย เดี๋ยวเฮาจะไปแอ่วอยู่ เฮาจัดรายก๋านไปเจียงใหม่อยู่นะอี่แม่ ต๋อนนี้นะ โอ้ เจ้า เจ้า สาธุ สาธุ รอกำเน่อ สาธุ สาธุจ้ะ พอดีเปิ้นถามเรื่องรถเรื่องลา ศรัทธาญาติโยม อ่ะ เอาอู้กับเปิ้นเหียน้อยเนาะ ศรัทธาญาติโยมก็ฟั่งโทรมาเต๊อะเนาะ ตู้อ่านจัดรายก๋านอยู่นะต๋อนนี้ ก็เดี๋ยวก้อยว่ากั๋นเนาะ อี่ป้อปิดตังปุ้นกำเน่อ อันนี้ฟั่งโทรเต๊อะ ตี้ก่ำลังโทรมาบ่เอาเต๊อะ เล่านิทานบ่จบเต๊อะ ฟั่งโทรเต๊อะก่ะ ภรรยาเขาต๊อง แล้วก็แพ้ต๊อง แล้วก็หิว อยากจะกิ๋นอาหารตี้เลิศเลอเพอร์เฟกต์ อยากอาหารตี้พระราชาเปิ้นเสวยว่ะ ศรัทธาญาติโยม เอา ผัวก็ว่า โอ้ ว่าไปเรื่อย จะไปได้หยัง เฮาจะไปเอาอาหารอย่างพระราชาเสวยมาจากตี้ไหน ตั๋วนี่ก็ว่าไปเรื่อย เอา ฝ่ายภรรยานั้นก็อ้อนวอน ศรัทธา บ่ฮู้นะ แล้วแต่เปรตเต๊อะ แต่ว่าถ้าน้องบ่ได้กิ๋นนี่ บ่ได้กิ๋นอาหารอย่างตี้น้องต้องก๋านนี่ น้องก็คงถ้าจะบ่รอดแล้วปี้ มันจะได้บ่ฮู้นะ มันอยาก มันตึงอยากกิ๋นนะ ถ้าบ่ได้กิ๋นเนี่ย น้องตึงจะบ่รอด น้องตึงจะต๋ายแน่ๆ อ่ะ โอ้ ฝ่ายอันสามีนี่ก็บ่ฮู้จะเยียะจาใด ก็ฮู้สึกว่า เอ๊ะ อันบ่เกยได้ยินเมียว่าอย่างอี้กำเตื้อ ถ้าเฮานี่บ่อัน บ่เซาะมาหื้อมันกิ๋น สงสัยมันคงจะต๋ายแน่ๆ ชีวิตของนางก็คงบ่ขาดแคล้วตี้จะต้องต๋ายเสียแน่แท้ในครั้งนี้ ว่าอั้น สามีมันก็บ่ฮู้จะเยียะจาใด เมื่อฟังกำอ้อนวอนอันตี้ภรรยาเขาอู้อย่างอั้น มันก็เกิดอัดอั้นตันอกตันใจ๋ ศรัทธาญาติโยม บ่ฮู้ว่าจะไปหาใผตี้จะจ้วยได้ในเรื่องนี้ ภรรยาก็รบเร้าอยู่อย่างอั้น อ้อนวอนอยู่อย่างอั้นติ๊กๆ จึงบ่ยอมกิ๋นอย่างอื่น ศรัทธาเหย ก็จะกิ๋นอาหารของพระราชาอย่างเดียว นายคนนี้ก็อดรนทนบ่ไหว โดยความตี้เขาฮักภรรยาของเขา ก็เกรงว่าภรรยาของเขาจะต๋ายแต๊นะ มาแหมแล้ว ศรัทธาเฮ้ย เดี๋ยวจะได้ เจริญ ฮัลโหล อาจ๋ารย์ว่าจะใด จะเข้ามาก่อ ต๋อนนี้ว่าผมจะมาสุนทรมุนี แล้วทีนี้ผมมาเลยนี่ มาชุมชนบ้านโทกหัวช้างเนี่ย มันเข้าตางนี้ก่อ แม่นแล้วครับ เข้าบ้านโทกหัวช้างมา อาจ๋ารย์นั้น บ่าเดี่ยวหันโฮงเฮียนโทกหัวช้างแล้วยัง ยังอยู่ถนนใหญ่นี่อยู่ อ๋อ จะแวะเข้าไปเนี่ย ตี้มันป้ายใหญ่ๆ เนี่ย ถูกต้องครับ อาจ๋ารย์ตรงมา ตรงมาจ๋นหันโฮงเฮียนครับ ถ้าหันโฮงเฮียนอาจ๋ารย์ อาจ๋ารย์ เข้ามาแล้วก็หัน หันโฮงเฮียนอาจ๋ารย์เลี้ยวขวาเลย เลี้ยวขวามาตวยโฮงเฮียนเลยครับ อ๋อ แล้วจะหันป้าย โอเค กำนี้ดูป้ายอย่างเดียวละครับ ครับ ครับ สาธุครับ โอเคครับ เพราะตรงนี้มันมีป้ายไง ยังงง ครับผม ยังมีป้ายแต่ครับอาจ๋ารย์ครับ สาธุ อ้าว ญาติโยม โอ้ เบรกกั๋นติ๊กๆ เนาะ สุมาเต๊อะเนาะ เนื่องจากว่าครูบาอาจ๋ารย์เปิ้นจะเข้ามาหาอาตมา เปิ้นบ่ฮู้ตาง ภรรยา อ้าว เล่าตั้งแต่กี้มา ภรรยาแพ้ท้อง อยากจะกิ๋นอาหารของพระราชา สามีทนความอ้อนวอนบ่ไหว ก็เลยว่า โอ้ จะใดดี สุดท้ายก็ได้กึ๊ดได้ว่า เออ เอาอย่างอี้ดีกว่า แจ้งบ่าเจ๊าเนาะ ในก๋างคืนนั้นก็ไปเซาะแคะแวะเข้าไปวัดวัดนึ่ง ศรัทธา ไปลักเอาบาตรเอาจีวรของตุ๊เจ้ามาเก็บไว้ แจ้งบ่าเจ๊าละกานะ ก็แต่งเป๋นตุ๊เจ้านะ โก๋นหัวเรียบร้อยโล โก๋นคนเดียว หมดพ่องบ่หมดพ่อง อุ้มบาตรไป เดินอุ้มบาตรสำรวมไป แกเกยหันตุ๊เจ้าเดินบิณฑบาตจะใด แกก็เยียะอย่างอั้น ศรัทธา โอ้ หมอนี้เป๋นว่าเปิงแต๊แก เปิงนักแก ศรัทธา เยียะโก๋นหัวแล้ว โก๋นคิ้วแล้ว มีห่มผ้าเหลืองแล้ว เดินบิณฑบาตเหมือนว่า เหมือนแต๊ เหมือนว่า เหมือนกับอันตุ๊เจ้าแต๊นะ แกก็เดินเข้าไป เดินบิณฑบาต บ่ตึงบ่แวะไหน ซื่อแส่วไปตี้พระราชวังอย่างเดียว เพื่อจะไปฮับบิณฑบาตด้วยกิริยาอาก๋านตี้สำรวมเป๋นอย่างยิ่ง ตึงบ่ปากบ่จ๋ากับใผ ขณะนั้นบังเอิญว่าเป๋นเวลาตี้พระราชา อันผู้เป๋นราชาธิบดี เป๋นพระราชาของเมืองนั้นเนี่ย ก่ำลังจะเสวยพระกระยาหารพอดีว่าศรัทธา นายคนนี้ก็เดินเข้าไปในพระราชวัง ไปอยู่ในกองพระเนตรสายต๋าของพระราชาพอดี เมื่อพระราชาทอดพระเนตรหันพระภิกษุองค์นึ่ง เดินมาโดยอาก๋านสำรวม แล้วก็มาหยุดยืนอยู่ตี้บ่ไก๋ปราสาทของพระองค์ ตี้พระองค์ก่ำลังจะเสวยพระกระยาหารอยู่นั้น โดยกิริยาอาก๋านตี้ โอ้ หันแล้วศรัทธาเลื่อมใส ก้มหน้าสำรวมหน้าเลื่อมใสเป๋นอย่างนัก อย่างยิ่ง ศรัทธาตังหลาย พระราชาก็พลันบังเกิดความพระราชศรัทธาเลื่อมใส ทรงคิดจินตนาก๋ารไว้ว่า โอ้ พระภิกษุสงฆ์องค์นี้ มีกิริยาอาก๋านสำรวม เดินเข้ามาบ่มองไปตี้ไหน บ่มองหน้ามนุษย์คนตังหลาย ดูแล้วน่าเลื่อมใส บ่เหมือนภิกษุสงฆ์องค์อื่นตี้เฮาเกยหันมา เดินบิณฑบาตเหลียวลอกเหลียวแลก มองสูงมองต่ำ อู้จ๋าปราศรัยกับศรัทธาญาติโยมบ่สำรวม แต่ต๋นนี้แปลก บ่เกยหันกำเตื้อ โอ้ สำรวม หน้าเลื่อมใส ผิวพรรณวรรณะผ่องใสวะ คนมันได้ถูกใจ๋เนาะศรัทธา ก็กึ๊ดไว้ว่าพระภิกษุสงฆ์องค์นี้น่าจะเป๋นพระภิกษุสงฆ์ตี้มีคุณวิเศษสักอย่างใดอย่างนึ่งแน่นอน ถ้าบ่อั้นคงบ่มาเถิงพระราชวังของเฮาว่าอั้น พระราชาจินตนาก๋ารไปโดยความเลื่อมใส ก็ทรงเอาพระกระยาหารของพระองค์ตี้เลิศรสนั้น เดินไปหาพระภิกษุสงฆ์องค์นั้น นายอนาถาตี้ป๋อมเป๋นพระคนนั้น แล้วก็อันเข้าไปหา เมื่อพระภิกษุสงฆ์องค์นั้นหันก็ได้ปฏิสันถารเนาะ ได้อู้จ๋าเนาะ เมื่อพระสงฆ์องค์นั้นจากพระราชฐานไปแล้ว พระราชามีความเลื่อมใสตี้มีอยู่อย่างมากมายในพระราชฤทัยของพระองค์ ก็เลยบอกเสนาอามาตย์ตี้อยู่ใกล้ชิดว่า เออ อันนี้ เธอจงตวยไปเหรอ ว่าพระคุณเจ้าของฉันนั้น เปิ้นพักอยู่ตี้ไหน เฮาบ่เกยหันกำเตื้อ พระภิกษุสงฆ์ตี้อยู่แถวนี้ เฮาก็ฮู้จักอยู่ แต่องค์นี้เฮาบ่เกยหันกำเตื้อ เธอจงต๋ามไปว่าพระคุณเจ้าเปิ้นพักอยู่ตี้ไหน หรือว่าเปิ้นมาจากตี้ไหนกั๋นแน่ ก็สั่งหื้ออันอามาตย์ตวยไปศรัทธา อามาตย์คนนี้ก็ตวยไป ตวยออกจากพระราชวังของพระราชาไป ก็ปรากฏว่าไปปะใส่อันภิกษุตี้ป๋อมคนนี้ ก่ำลังเอาผ้าออกพอดีศรัทธา เอาผ้าตุ้มผ้าห่มออก โอ้ ตังในเป๋นเตี่ยวเป๋นเสี้ยธรรมดาเนี่ยวะ ก๋ายเป๋นคนเป๋นป้อจายธรรมดา แล้วก็เอาอาหารตี้อันพระราชาใส่มาในบาตรด้วยความเลื่อมใสศรัทธานั้น เอาไปหื้อเมียมันกิ๋น เออ เอาไปหื้อเมียมันกิ๋นตี้ศาลาแห่งนั้น นายคนนี้ก็ลักซุ่มผ่อนะ ไอ้สองสามีภรรยาก็ใค่หัวกั๋น กิ๋นไปก็ใค่หัวไป อันบ่าเดี่ยวนี้นะ โอ้ อันใค่กิ๋นของพระราชาบ่ยากเลย อี่น้องว่ะ ถ้าวันพูกน้องใค่อยากแหม ปี้อ้ายจะไปเอาหื้อแหม อันหมอตี้เป๋นเสนาอามาตย์หันอย่างอั้นก็ใค่หัวศรัทธา ใค่หัว ว่า โอ้ อันพระราชาของเฮาโดนหลอก บ่ฮู้เรื่อง บ่ฮู้ราว โดนนายคนนี้หลอกเนาะ เจ้าคนนี้เป๋น มันก็เก่งแต๊ฮะ มันกล้าป๋อมตั๋วเป๋นอันพระสงฆ์องค์เจ้าไปหลอกแผวพระราชาปุ้นว่ะ แต่ว่าถ้าบ่าเดี่ยวนี้เฮาจะบอกความจริง คือถ้ากลับไปหาพระราชา ไปเล่าความจริงหื้อเปิ้นฟังเนาะ เออ เปิ้นฟังว่า โอ้ พระองค์ อันพระสงฆ์ตี้ตุ๊เจ้าตี้ท่าน พระองค์หื้อกระหม่อมเนี่ย ตวยไปผ่อนั้น โอ้ เป๋นตุ๊เจ้าเก๊อี้นะ เป๋นตุ๊เจ้าเก๊ เป๋นไอ้คนอนาถามันป๋อมตั๋วมา มันเอาอาหารไปเลี้ยงเมียมันตี้ศาลาปุ้นอี้นะ ศรัทธาลองกึ๊ดผ่อนะ ถ้าอู้ความจริง อันพระราชาต้องฮู้สึก คือพระราชานี่บอกว่าเลื่อมใสอย่างตี้สุดอะ อู้ อัน เลื่อมใสมากเลย หันแล้วบ่เกยหันกำเตื้อพระภิกษุสงฆ์ตี้เป๋นแบบนี้ เฮาบ่เกยหันกำเตื้อมาก่อน บ่เกยหันมาก่อน เธอจงไปตวยผ่อไปถ่อมผ่อเสียกำละ และถ้าฮู้ว่าเปิ้นพักอยู่ตี้ไหน ก็เดี๋ยวเฮาจะตวยไป เดี๋ยวเฮาจะไปนิมนต์ว่ะ เดี๋ยวเฮาจะไปนิมนต์ วันพูกจะนิมนต์มานี่ แล้วเฮาจะอุปัฏฐากอุปถัมภ์ตลอดชีวิตว่ะ ศรัทธา เลื่อมใสขนาดอะ ตั้งใจ๋ขนาด แล้วบอกว่า บ่าเดี่ยวนี้เฮากึ๊ดว่าต้องเป๋นพระอรหันต์องค์ใดองค์นึ่งแน่นอน เพราะฉะนั้นเธอจงรีบไป เธอจงรีบไปแล้วก็ไปหาอันพระองค์นั้นหื้อเฮาหื้อได้ เอ้า เจริญปอน ฮัลโหลครับ ว่าใด รถจากเคอรี่ครับ เออ มาเลยเนอะ อาจ๋ารย์จัดรายก๋านอยู่ อู้เหมือนบ่ได้ เข้ามาเลย ครับ สาธุ เอาของมาส่งแหมแล้ว ศรัทธา วันนี้สนุกสนาน ขออภัยกับศรัทธาญาติโยมนะ เขาติดต่อมาเอาของมาส่ง อัน ถ้าจะบอกความจริงนึ่ง พระราชาก็จะต้องเสียใจ๋แน่ เพราะเปิ้นบอกว่าต๋าเปิ้นผ่อแล้วบ่ผิดแน่ น่าเลื่อมใสต้องเป๋นพระอรหันต์องค์ใดองค์นึ่ง หรือว่าเป๋นพระปัจเจกพุทธเจ้า หรือว่าเป๋นพระสงฆ์ตี้มีอิทธิฤทธีแน่นอน เปิ้นตกใจ๋ ตกลงใจ๋อย่างอั้นแล้ว ถ้าหากอำมาตย์ไปบอกเปิ้น เท่ากับว่าสร้างความบ่ปอใจ๋หื้อพระราชา หาว่าพระราชาเป๋นคนง่าวอี้มา ศรัทธา แล้วอีกอย่างนึ่ง ถ้าบอกความจริงไปนี้ ศรัทธาว่านายอนาถะสองคนเนี่ยจะรอดก่อ ตึงเมียมัน ตึงลูกในต๊องมัน และตึงตั๋วมัน วันนั้นโดนย่ำยี โดนประหารชีวิตแน่นอน ศรัทธาญาติโยม นายอำมาตย์คนนี้ปกติเป๋นคนตี้ฮักษาศีล เป๋นคนตี้ฮักษาศีล มีศีลมีธรรมเหมือนกั๋น เป๋นคนตี้บ่ชอบในก๋านฆ่าสัตว์ตัดชีวิต พยายามจะห้ามปรามพระราชามาโดยตลอด ศรัทธาญาติโยม ถ้าเป๋นเฮา เฮาจะว่าอย่างใด เออ ฮักษาศีลบ่หื้อมุสา บ่หื้อมุสา บ่หื้อจุ บ่หื้อล่าย แต่ถ้าเฮาบอกความจริงไป นายคนนั้นต๋าย ต๋ายแน่นอน ลูกมันต๋ายแน่นอน เมียมันต๋ายแน่นอน อำมาตย์คนนี้เป๋นอำมาตย์ตี้ฉลาด พอพินิจพิจารณาได้อย่างอั้นแล้ว ศรัทธาญาติโยม พอพินิจพิจารณาได้อย่างอั้นแล้ว ก็เลยได้กลับมา กลับมาเถิงพระราชวังด้วยความยิ้มแย้มแจ่มใส พระราชาพอหันก็พรั่งเข้ามาถาม ว่าจาใด พระคุณเจ้าของฉันพักอยู่ตี้ไหน เธอหันอะหยังพ่อง เธอได้หันจาใดพ่อง ถาม ศรัทธา ยิงกำถามเป๋นร้อยกำถาม อำมาตย์จ๋นงงต๋าแตกหมด บ่ฮู้จะตอบกำถามใดก่อน ตกลงพระองค์จะหื้อตอบกำถามจาใดก่อน เอากำถามแรกก่อน เอา เธอหันเปิ้นไปจาใดพ่อง เออ อำมาตย์ก็บอกว่า โอ้ ข้าแต่พระองค์ผู้เจริญ สายพระเนตรของพระองค์ก้าวกว้างไก๋นัก พระภิกษุสงฆ์ตี้พระองค์ทรงเลื่อมใสนั้น โอ้ เป๋นคนตี้มีอิทธิปาฏิหาริย์ สามารถเหาะเหินเดินอากาศและหายตั๋วได้ ข้าพระองค์ตวยออกไป อยากออกพระราชวังไป ออกประตู๋วังไป ก็หันผ้าเหลืองแวบเดียว แล้วก็หายไปเลย จากนั้นก็บ่ได้หันต้านอีกเลย ก็เลยบ่ฮู้ ไปเซาะต๋ามตี้ต่างๆ ก็บ่หัน ก็บ่หันพระภิกษุสงฆ์องค์ตี้มาบิณฑบาตในพระราชวังอีกเลยพระเจ้าข้า โอ้ แสดงว่าเปิ้นเป๋นพระอรหันต์ดูนั่นเอวะ ตบแข้งตบขาไขว้หัวลงคอ เอิกเอิกเอิก ศรัทธาญาติโยมตังหลาย หาว่าแล้วเอกอะเนาะ ถ้าเป๋นเฮานะ หาว่าแล้ว หาว่าต้องเป๋นพระอรหันต์แน่นอน วันนี้ได้ใส่บาตรพระอรหันต์วะ ดีใจ๋ศรัทธา มีศรัทธาปสาทะเกิดขึ้น ศรัทธาญาติโยมตังหลาย ศรัทธาลองกึ๊ดผ่อเนาะ มันเป๋น ถ้าสมมุติว่าบอกความจริง นอกจากจะเสียใจ๋ยังบ่ปอนะ บุญตี้ได้ทำไปด้วยความตั้งอกตั้งใจ๋ใส่บาตรไปต๋อนเจ๊านั้น ก็จะก๋ายเป๋นอะหยัง เป๋นบาป เป๋นอกุศล เป๋นมุด เป๋นโขด เป๋นเวร เป๋นกรรมไปเนี่ย อาก๋านตี้เปิ้นใส่อาหารบิณฑบาตไปด้วยความเลื่อมใส และกึ๊ดว่าคนคนนั้นเป๋นพระสงฆ์ เปิ้นได้บุญเต๋มๆ แล้ว ศรัทธาญาติโยม อาตมากึ๊ดว่าบุญของละอ่อนตั๋วน้อยตี้อยู่ในต๊องของคนอนาถาคนนั้นน่ะ บ่ธรรมดา แสดงว่าเขาต้องมีบารมีธรรมเหมือนกั๋น บ่ใจ้คนธรรมดาแน่นอน เถิงทำหื้ออันนายคนนั้นตัดสินใจ๋ไปหาพระราชา แล้วก็ไปบิณฑบาตในพระราชวังของพระราชา จ๋นได้อาหารบิณฑบาตมา ต๋อนนี้ศรัทธาญาติโยม เวลา 16 นาฬิกา 40 นาทีเนาะ ซึ่งต๋อนนี้เปิ้นก่ำลังมาส่งของ อาตมาขออนุญาตเบรกน้อยเดียว เปิดเพลงหื้อฟังสักจ๋ำลำ แล้วก็อาตมาไปฮับของก่อนเนาะ ขอเวลากำเดียวแป๊บเดียวเนาะ สาธุ สาธุ ขออนุญาตครับ เรียบร้อยแล้ว ศรัทธาญาติโยม โอ้ วันนี้มีอะหยังกะลุกกุ๊กกิ๊กตลอดเวลา ขอสุมาอภัยเนาะ เจ้าของรายการครูบาอาจ๋ารย์ตวย เอาละ ศรัทธาญาติโยมเนาะ อันนี้เรื่องตี้อาตมาเล่าตะกี้นั้น มันก็เป๋นเรื่องตี้อยู่ในดุลพินิจของศรัทธาญาติโยม ก๋านฮักษาศีล ก๋านปฏิบัติธรรม ทุกสิ่งทุกอย่างต้องขึ้นอยู่กับความเมตต๋า อยู่ตี้เจตนา ก๋านฮักษาศีล ก๋านจะโกหกมดเท็จ หรือว่าก๋านจะบอกบางสิ่งบางอย่าง ถ้าเฮาบอกไปแล้วเกิดความเสียหายกับชีวิตและทรัพย์สินของคนอื่น มันก็เป๋นสิ่งบ่ดีเนาะ ศรัทธาญาติโยม อย่างในเรื่องนี้ ถ้าคนอำมาตย์คนนั้นบ่เฉลียว บ่ฉลาด ก็อาจจะทำหื้อชีวิตของคนสามคน คนอนาถาสามคนต้องเสียชีวิตไป พระราชาก็จะเป๋นบาปเป๋นกรรมไปตวยแหม อันนี้แสดงว่าเปิ้นเป๋นคนฉลาดเนาะ ฮู้จักคิด ก๋านทำบุญทุกอย่าง ศรัทธา เฮาจะหื้อบุญทำตานกับใผก็แล้วแต่ เฮาได้บุญได้กุศลแน่นอน บ่นับว่าจะเป๋นใผเนาะ อย่างอี้ก็เหมือนกั๋น ทำบุญกับคนอนาถา โอ้ คนอนาถานั้น อาหารมื้อเดียว ศรัทธาญาติโยม ก็ถ้าอู้เถิงว่าพระราชานั้นเปิ้นก็กิ๋นอาหารกี่มื้อ แต่ว่ามื้อเดียวนั้นน่ะ ตี้เปิ้นเอาหื้อภรรยาตี้แพ้ท้องกิ๋นนั้น เป๋นอาหารอันประเสริฐสำหรับเขา แต่ว่าถ้ากิ๋นอาหารแล้วฮู้ความจริงว่าโดนนายคนนั้นหลอก วันนั้นต๋ายซี้หมากก้องดองแน่นอน เนาะ อันนี้ก็เป๋นเรื่องราว ถือว่าเป๋นเรื่องตี้เป๋นอุทาหรณ์อย่างนึ่งนะ ในก๋านทำบุญสุนทรทาน ในก๋านกิ๋นก๋านตาน หื้อไปแล้วก็ขอหื้อปลง หื้อไปแล้วก็ขอหื้อวาง เพราะว่าหื้อไปแล้วเฮาได้บุญได้กุศลแล้ว ศรัทธา เอาละ ศรัทธาญาติโยม เอาแบ่งปั๋นเวลาหื้อโทรเข้ามาเนาะ ศรัทธาญาติโยม อยากจะโทรเข้ามาร่วมรายก๋านเนาะ ตะกี้แบ่งเวลาหื้อน้อยไปหน่อยนึ่ง ซึ่งศรัทธาญาติโยมโทรมาก็อาจจะบ่ตันเนาะ อาจจะบ่ตัน ต๋อนนี้ตันแล้วเนาะ ก็เจริญปอนหื้อศรัทธาญาติโยมโทรมาได้เลยเนาะ โทรมาได้เลย เอาละ เบอร์ใหม่ละกา เบอร์นี้ เจริญปอน 1526 จากตังใดอี่แม่ นมัสก๋านเจ้า เจ้า 1526 แม่พิสมัย แม่พิสมัย ไอ้เนี่ย จิจะลอมกั๋นเนี่ย อ่ะ แล้วแต่ละ อ่ะ เอา โยมแม่ว่าใด กระเท่าฟังแล้วเนี่ย เป๋นกระท่อนกระแท่น กระท่อนกระแท่น โอ้ล่ะ เออ ฟังก็ล่นไปล่นมาเนาะ โอ้ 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 วันนี้อะหยังปะล้ำปะเหลือ อะหยังปะล้ำปะเหลือ เข้ามาจับกั๋น แม่มันนะ กระดกกระแดก เออ นักกะ นักกะ เหมือนกับอันหยังก่อ อันธรรมะคลายเครียดเหมือนกั๋นเนาะ แม่ มันจะจำมา จำเลย เดี๋ยวได้จำเอาไว้ เจ้า เจ้า เสาร์อาทิตย์เราได้เอามาจำไว้เนาะ สาธุ เจ้า สาธุ ขอบคุณนะโยมปี้ บุญรักษา เจ้า เจ้า นมัสก๋านเจ้า ขอบคุณโยมปี้พิสมัย ผู้จัดรายการธรรมะคลายเครียดเน้อ ศรัทธาญาติโยมตาง 104.50 เหมือนกั๋น เจริญปอน 6178 ครับ หลวงตากิจครับ โอ้ หลวงตา เบอร์ใหม่เหรอ ไม่ เบอร์ใหม่ มันหมดตังค์ครับ อ๋อ จ้า จ้า อ๋อ สาธุจ้า หลวงตาสบายดี มันกำลังจะฟังกันนั่นดี ดีอยู่แล้ว โอ้ พระธุดงค์ปลอมอะ เนาะ มีเยอะ มี ผมเนี่ยบิณฑบาต ผมไม่เจอนี่แหละอาจารย์ โอ้ นั่นน่ะ ปลอมเยอะ เดี๋ยวนี้ ไม่ใช่ ไม่ใช่ โยมก็ใส่บาตรผม อ๋อ อ๋อ จ้า เขาบอกไงหรือเปล่า เขาบอกให้ปันปอนน้อย โอ้โห ของขึ้นเลยนะผมอะ อ๋อ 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 อดทน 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 สาธุหลวงตา พอดีมีสายแทรก ปันปอนน้อย เขาว่าอย่างเงี้ย หลวงตา โอ้ย อยากรับเลย อยากเลิกเลย สาธุ รับไม่รับเลย รับอีกครั้งแล้วไม่ตอบ ไม่รับ อาจารย์ ไม่เป็นไร ไม่เป็นไร ผมไม่รับอะ จ้า สาธุ สาธุ หลวงตา เขาไม่มีสิทธิ์พูดอะอาจารย์ จ้า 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 เขาไม่มีสิทธิ์พูดนะว่า จ้า ปันปอนน้อยอะ มันไม่ใช่หน้าที่ จ้า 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 สาธุ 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 ขออนุญาตหลวงตา พอดีมีสายซ้อนมาเนอะ สาธุครับ สาธุ ไม่ เอาละ แม่เรือน แม่ป้าเรือนป่าซาง เจริญปอนอีแม่ เจ้า ไหว้สาเจ้า ท่านมหา เจ้า ว่าได้เลย ฮู้จักแต่เสียง แต่ตั๋วฮู้จักแต๊ อ๋อ บ่ได้จะฮู้จักอะ มาหากั๋นก่ะ เดี๋ยวนี้แม่เซาะยาหัวเข่าก่อน อ๋อ เซาะยาหัวเข่า เออ ถ้ายาหัวเข่าดีก่อนล่ะ เจ้า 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 สาธุ สาธุ เจ้า กราบไหว้สานะเจ้า ขอบคุณอีแม่เด้อ เจ้า กราบไหว้สาเจ้า ขอบคุณ ขอบคุณ อ่ะ ต่อไปจะ เอ้า อันนี้โยมแม่มาแล้ว โยมแม่แฟนรายก๋านประจ๋ำโลดนี่ เจริญปอน โยมแม่จันทร์เรือนใส ไหว้สาเจ้าท่านมหา เจ้าอีแม่ อู้เรื่องพระปลอมมาแล้วนี่ ข้อยมาบิณฑบาต เปิ้นเอาของใส่บาตรเอาอะ ขอเป๋นเงินอะ เออ เกยเจอกะ เกยกะ เกยเจอ เออ เสียแม่นั่นไล่ออกบ้านนี่ มีเงิน ไปเลย ไปตังอื่นนี่ โอ้ ไปมีใผว่าตุ๊เจ้าบิณฑบาตเอาเงินเนาะแม่เนาะ แล้วแต่เปิ้นจะหื้อกะ เปิ้นมีหยังใส่ เปิ้นเอาสตางค์ใส่ก็บ่เป๋นหยัง แต่ว่าไปลู่ขอเงินเปิ้นนี่มันผิดศีลผิดธรรมแล้ว ก็มันมาเซาะเงินอย่างเดียวอะเนาะ ใจ้แม่ โอ้ นั่นกะ หมู่นั้นเนี่ยคือตั๋วร้ายเลยนะ หมู่ตี้ใจ๊ขวดโบกเนี่ยแม่ ขวดโบกหมู่นั้นของแต๊เลยละ หมู่ 18 มงกุฎ หมู่บ่ใจ้พระเลยแม่ น่า เตียนท่านว่ามาพักด้วยกั๋นละ ผ้าท่านหายก็แม่นนะกะ เออ นั่นน่ะกะ นั่นกะ เฮาก็บ่กล้าว่ากว่าเขาตี๋ เขาต๋นเดียวมันสามกั๋น เดี๋ยวเขาลืมไปต๋าย เออ แล้วไป เฮาก็นอนหนาวคนเดียว เฮาแล้วไปเหียกะเนาะ เออ ยังก็เอาหมดอะ แต่ว่าหนุ่มก็ยังรักนะ นั่นน่ะ นั่นน่ะ เขาบ่ใจ้มีใจ๋เป๋นศีลเป๋นธรรมลูก อีแม่ เขาบ่ใจ้ฮู้กั๋วศีลกั๋วธรรมหยังลูก เขาหนาวเขาก็ชอบผ้าห่ม เออ เจ้า อันอย่างตี้เฮาฮู้จักวัดบ้านเฮาอย่างอี้ เฮาก็ใส่กะ ใส่สตางค์อะ ว่าเป๋นก้าน้ำก้าไฟเนาะ เจ้าแม่ เออ ตี้เฮาบ่ฮู้จักนะก็ โอ้ บ่หื้อเนาะแม่เนาะ เออ ตี้มาไหนเบาเนี่ยมันหื้อ นี่กะ โอ้ ตี้ทำบุญมีปะเลอะหยังนะ ตี้ทำบุญ โอ้ ตี้แต๊ๆ นะกะ เปิ้นใจ๊แต๊ๆ นะกะ ตี้สุนทรมุนีก็ขาดก้าไฟอยู่นี่ อันนั้นหาด้วยลำแข้งของท่านนะ เออ ได้ข่าวว่ามีแข้งทองก็เอาแข้งทองเนี่ยกะเนาะ คือเขาเนาะ หาด้วยลำแข้งไปเต๊อะเนาะ เออ ตลกดี ลำแข้งของตัวเอง เออ เนี่ยกะ ขอบคุณนะอีแม่นะ ขอบคุณนักๆ วันตี้ 17 ได้ปะอีแม่แหมละ เจ้า เจ้า วันตี้ 17 ปะกั๋นเนาะ สาธุแม่ ปะกั๋นแน่นอน เจ้า ไหว้สาเจ้า แน่นอน แล้วก็วงเล็บว่าถ้าบ่เป๋นโควิด ก็ลางบ่เป๋นหยังกะ ศรัทธาญาติโยมเนาะ เออ ลางบ่เป๋นหยัง ตึงอาตมา ตึงอีแม่นะ อีแม่ก็จะไปเป๋นหยังใผก็ได้ ช่วงนี้ก็ดูแลตั๋วเอง ดูแลสุขภาพ แต่บ่าเดี่ยวนี้เป๋นบ่เหมือน ศรัทธา ดูแลตั๋วเองดีๆ อัดยาเข้าไป ฟ้าทะลายโจรพ่องอะหยังพ่องกิ๋นเข้าไป ดูแลตั๋วเองเข้าไป มันก็จะทำหื้อสุขภาพเฮา หายเร็วเนาะ โควิดบ่าเดี่ยวบ่น่าห่วงบ่น่ากั๋ว แต่จาใดก็ต๋าม ก็ต้องระมัดระวังไว้นะ บ่น่ากั๋ว บ่ใจ้ว่า โอ้ ประมาท ป่อยต๋นป่อยตั๋ว กิ๋น อันไปตี้ไหนก็บ่ปิดหน้ากากอี้นะ ป่อยต๋นป่อยตั๋วไป ไปจานั้นนะ มันก็จะเกิดปัญหากับเฮาได้เนาะ ฉะนั้นศรัทธาญาติโยมตังหลายเนาะ จาใดก็ต้องระมัดระวังไว้ ต้องป้องกั๋นตั๋วเองไว้ตลอดเวลา จะไปร่วมกิจกรรมตี้ไหน แม้กระทั่งไปวัดไปวา อี่ป้ออี่แม่จะไปพลั้งประมาทเตื้อ ไปวัดไปวา บางครั้งเฮาก็บ่ฮู้เนาะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้มาวัดมาวาหั้นเนี่ย บางครั้งบางท่าน บางครั้งบางที เปิ้นก็ลูกหลานเปิ้นมาบ้านมาจองอย่างอี้เป๋นต้นเนาะ เปิ้นมาหาเฮาหั้น ก็จะทำหื้อ ถ้าเฮาบ่ระวังเยียะกะ เปิ้นมาวัดมาวา เฮาบ่ใส่หน้ากากอย่างก้าเยียะ ก็อาจจะติดตวยกั๋นได้เนาะ เอ้า ศรัทธาตี้โทรมาบ่ตันตะกี้ ฮับบ่ตันตะกี้ ไปน้อยอกน้อยใจ๋นะ โทรมาแหมใหม่เน่อ แม่ประพันธ์ สมมั่ง ปี้น้องป่าบงเมืองฝาง โอ้ บ่าเดี่ยวนี้ฮู้จักปี้น้องบ้านต้นดู่แหมคนนึ่งแล้วเน่อ มาเป๋นครูบาอาจ๋ารย์อยู่ มจร วิทยาลัยสงฆ์นครลำปาง เปิ้นเป๋นคนบ้านต้นดู่ว่ะ ศรัทธาญาติโยม เอ้า ปี้น้องเมืองฝาง แม่ปี้น้องเมืองฝางโทรมาเน่อ ท่านอาจารย์นิมนต์ขึ้นเลยครับ ท่านอาจารย์นิมนต์มาดูรายการขึ้นเลยครับ ศรัทธาญาติโยม เอาละ ต๋อนนี้อี่แม่โทรมาเนาะ ว่าหื้อเปิ้นจ้อยๆ แล้วก็หื้อระวังตั๋วเก่าเน่อ บ้านอี่แม่วันนี้ก็เอากระดูกมาน่ะ โควิดน่ะลูก อ๋อ นั่น มันลงปอดจ้ะ เออ เจ้า เจ้า มันลงปอด มันลงปอด ถ้าคนลงปอดนี่ตึงบ่รอดนะ เจ้า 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 ระวังตั๋วเก่านะลูกนะ เจ้า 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 เออ ปี้รัตดากับลุงโบเปิ้นไปเจียไว้ แม่ฟัง แต่ฟัง อี่แม่ก็เลยส่งลิงก์ไปหื้อเปิ้น บ่าเดี่ยวเปิ้นก็ฟังพระมหาแล้วนะ โอ้ กะ ฟังเหมือนกั๋น เจ้า เออ เปิ้นไปเจียติ๊ก ไปเจียไก่เฮาว่า อี่แม่จุว่ะ โอ้ กะ เจ้า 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 อี่แม่นี่ได้เปรียบคนอื่นนะ ดีกะ ดีกะ ฟังชัดเจนกว่าวิทยุหมดอะ โอ้ ดีกะ ดีกะ เออ ฟังตั้งแต่ตุ๊ลุงยองตั้งแต่ตี 1 น่ะ ดีกะ เฝ้าเถิงเที่ยงคืนปู้นน่ะ โอ้ สุดยอด ฟังได้ทุกรายก๋านเลยนะ แล้ว ตี้ถ้ามาหาส่งหื้อแม่นะจ๊ะ ดีแล้ว ดีแล้ว แล้วก็วันตี้ 17 ตกลง มัน เออ อี่แม่จะเข้าไปวันตี้ 16 แม่ไปนอนบ้านแม่ปู้น มันเอื้อมปู้น อ๋อ ดีกะ ดีกะ ดีแล้ว ดีแล้ว เฮาเนี่ย ปี้อ้ายก็บ่สำบายตวย อ๋อ เพราะว่าปี้อ้ายเปิ้นก็เป๋นอัลไซเมอร์เหมือนกั๋นนะ เจ้า บ้านน้ำ น่านนั้น ตาขัวน่ะเจ้า เจ้า ปี้อ้ายน่ะอยู่บ้านตาขัว เจ้า โอ้ เนาะ แล้วเจอกั๋นเน่อแม่เน่อ เจ้า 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 บุญรักษา บุญรักษาโยมแม่บัว จากอำเภอเทิง เจียงฮาย ศรัทธาญาติโยม ปี้น้องเมืองฝางโล ปี้น้องเมืองฝาง เอ้า แม่ประพันธ์ สมมั่ง ตะกี้ตุ๊ฮับบ่ตันเน่อแม่เน่อ เออ ก็ปี้น้องเมืองฝางมีข่าวดี มีลูกหลานคนเมืองฝางมาอยู่ตวยอาตมา คือบ่ใจ้ตวยนี่นะ เป๋นครูบาอาจ๋ารย์อยู่มหาวิทยาลัยสงฆ์นครลำปาง เออ แล้วก็มาทำหน้าตี้ควบคุมดูแลสถานีตวย ซึ่งวันนี้เนาะ ก็ได้อู้ได้จ๋ากั๋น ปรากฏว่าเปิ้นอยู่ตี้อันปู้นนะ ศรัทธาญาติโยม อยู่ตี้บ้านต้นดู่เนาะ บ้านต้นดู่เนาะ วันนี้ได้ไปทำกิจกรรมตวยกับครูบาอาจ๋ารย์ท่านมหานพดล สุวรรณเมธี ทีมงานของเปิ้น ศรัทธา ไปอบรมนักเรียนอยู่ตี้โรงเรียนอนุบาล อนุบาลเกาะคาเนาะ โอ้ ก็เป๋นกิจกรรมตี้ดี ก็พอดีได้อู้กับลูกหลาน ซึ่งเป๋นคนตังบ้านต้นดู่เมืองฝางของเฮา โอ้ ว่าน้องมาอยู่นี่หลายปี๋แล้ว เป๋นคนเมืองฝางปู้นว่า โอ้ ก็เลยบอกว่า โอ้ ปี้น้องเมืองฝางกับอาตมา อันฮู้สึกว่าเหมือนกับเป๋นปี้เป๋นน้องกั๋นนะ ศรัทธาญาติโยม เอ้า ต๋อนนี้ ใผตี้จะโทรมาอู้มาจ๋ายังปอมีเวลาอีกนิดนึ่งเนาะ ถ้ายังบ่โทรมาเตื้อ ขออนุญาตทบทวนสายตี้โทรมาวันนี้เนาะ ขอบคุณแม่ศรีธร บ้านป่าไผ่เนาะ สันทราย แม่ดวงดี นารัตะ น้ำรัตน์ จอมทอง ขอบคุณโยมแม่สายทอง บ้านโฮ่ง ละปูน แล้วก็ขอบคุณหลวงป้อมณิษฐาวโร ขอบคุณโยมแม่ หลวงตากฤษเนาะ หลวงตากฤษแหมตะกี้นะ แล้วก็แม่อุ๊ย โยมแม่ชีกันทนี อยู่วัดศรีสุพรรณ โยมแม่นวลเทพเสด็จ โยมแม่สุแก้ว คำอ้วน บ้านศรีโพธาราม ตำบลยางเนิ้ง สารภี แม่ลาพร แม่ลาพร ตะกี้ฮับบ่ตันเน่อ แม่โทรมาแหมใหม่ แม่ยายพร ร้องวัวแดง แล้วก็แม่ประพันธ์ สมมั่ง บ้านป่าบง แล้วก็แม่เรือนป่าซัง แม่จันเรือนใส แม่เลี้ยงใหญ่ แล้วก็โยมแม่ โยมแม่บัวเนาะ แม่บัว อำเภอเทิง จังหวัดเจียงฮายเนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ต๋อนนี้นะ อาตมาภาพได้ดำเนินรายการมาเป๋นเวลา 16 นาฬิกา เถิง 16 นาฬิกา 55 นาที ก็ต้องขอบคุณศรัทธาญาติโยมตังหลาย ตลอดเถิงเจ้าของสถานีทุกคลื่นทุกสถานี ตี้ฮับสัญญาณไปออกอากาศอยู่ในขณะนี้ ตี้ได้เมตตาเนาะ เมตตาตึงคนจัด เมตตาตึงคนฟัง ได้ทำหน้าตี้เป๋นผู้ประสานงาน เป๋นผู้นำสารตี้ดีส่งจากสถานีของต้าน ไปสู่บ้านสู่จองของศรัทธาสาธุชนญาติโยมตังหลาย ตี้ติดต๋ามฟังรายก๋านตางสถานีวิทยุในเครือข่ายคลื่นสีขาว บริการทุกวันทุกเวลา วันนึ่งก็หลายชั่วโมงตวยกั๋น ตั้งแต่ต๋อนเจ๊าเนาะ บางสถานีก็ฮับ 1 ชั่วโมง 2 ชั่วโมง บางสถานีก็ฮับเป๋น 4-5 ชั่วโมง บางสถานีก็ฮับตลอดวัน ก็น่าอนุโมทนาบุญกับเจ้าของสถานีทุกคลื่นทุกท่าน แล้วตี้สำคัญต้องขอขอบคุณตังครูบาอาจ๋ารย์ เต้าตี้ได้ร่วมด้วยจ้วยกั๋น จัดเป๋นเครือข่ายคลื่นสีขาว โดยเฉพาะท่านพระครูอภิวัฒนวิกรม ซึ่งเป๋นผู้ตี้เสียสละเนาะ ในก๋านดำเนินก๋านทำหน้าตี้ประสานงานทุกอย่างทุกประก๋าน ซึ่งก็ทำงานโดยตั๋วของต้านแต่เพียงลำพังผู้เดียว โอ้ ก็ถือว่าเป๋นผู้ตี้มีบารมีธรรมในก๋านเผยแผ่อย่างสูง ศรัทธา ตื่นแต่เจ๊าคอยมอนิเตอร์ดูแลรายก๋านผังของสถานี เปิดสถานีตั้งแต่ตี 3 ตี 4 ต้องคอยมาควบคุมทุกอย่างทุกประก๋าน ต้องอนุโมทนาบุญกับครูบาอาจ๋ารย์ ขอบุญรักษาครูบาอาจ๋ารย์ หื้อเจริญในศีล เจริญในธรรม เจริญในปฏิเวทเนาะของพระพุทธเจ้า เจริญในธรรมขององค์พระพุทธเจ้า หื้อได้มีดวงต๋าหันธรรม หื้อได้บรรลุอรหันต์ในเวลาบ่เมินบ่นานเน่อ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้ติดต๋ามฟังรายก๋านในสถานีแห่งนี้ตวย ก็ขออำนวยอวยชัยหื้อศรัทธาญาติโยมและครูบาอาจ๋ารย์ทุกรูปทุกองค์ หื้อทุกท่านทุกคนมีความสุข มีความเจริญ เจริญไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ หื้อได้ก๋านกุ่งรุ่งเรืองจุเนื่องจุประก๋าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง